นี่เป็นตาฮักแท้ นี่นะ กินบ่ลงดอก มันเป็นตาฮักโพด นี่ โอ้ กูบ่กินมึงดอก กูได้โดน กูเป็นตาฮักคือหยังนี่ กูบ่กินดอก เป็นตาฮักโพด เบิ่งแหน่ ตุ๊กปุ๊กอยู่ น่ารักคือหยังนี่ หาแต่แนวคนหัวเนาะ ตาสิน จักหน่อยก็ด่าเด้บาดนี้ เครื่องเล่น หรือว่ากีฬาสมาธิ หรือเป็นวิธีทดลองจิตอีกอย่างหนึ่ง แนะให้เบิดแหละ ผู้ใดแบบใดก็ดี เป็นการฝึกหัดควบคุมจิตตัวเอง หรือเว้าหยังเป็นเครื่องเล่นนั่นแหละ เป็นเครื่องเล่น ทดสอบกำลังจิตตัวเองหนึ่ง หรือเป็นวิธีการวางจิตให้เป็นกลาง เฮ็ดแบบใดแบบใดนะ ต้องอาศัยกีฬาสมาธิก็ว่าเป็นเครื่องเล่น เป็นกีฬาสมาธิ เป็นฝึกเล่นให้ทรงฌานเจริญฌานอยู่ใน โดยเอากำลังของฌานของพวกเฮาเอง เพ่งอยู่ในอารมณ์อันเป็นหนึ่ง คือพวกเฮ็ดกระดาษออกจากผ้า เสี่ยงภพภูมิจั่งซี้นะ มันมียิ่งกว่านั้นอีกเด้ แต่ว่าเฮาบ่ต่อยอด บ่แตกแขนงเอาเอง คือจั่งเฮาเฮ็ดกระดาษออกจากผ้า เฮาก็เขียนชื่อภพภูมิ แล้วก็พันไว้ในกระดาษ แล้วเอาผ้ามาพับไว้ แม่นบ่ล่ะ มนุษย์ เดรัจฉาน เปรต สุรกาย นรก เทวดา จั่งซี้นะ แล้วเฮาก็ใส่คำบริกรรมไป แล้วก็อธิษฐานออก เมื่อเฮ็ดกระดาษออกจากผ้าเป็นแล้ว ต่อมาก็เริ่มเอาก้อนหิน ปากกา หรืออิหยังก็ได้ ที่เป็นตะปูหมู่นี้ก็ได้ หรือหักเอาไม้ขอลอขะแลคาคืบหมู่นี้ ตลอดทั้งของใหญ่ขึ้นใหญ่ขึ้นบัดนี้ เป็นแก้วน้ำ เป็นขวดน้ำ คือพญาคอนเฮ็ด เป็นขวดน้ำก็ออก นั่นแหละ เฮาวางจิตตอนนั้น ตอนเฮาบริกรรมเป็นแนวใด เฮาวางจิตแนวใด มันออกแบบใด นั่นแหละ คนผู้อันเฮ็ดเป็นน่ะสิ แม้ขณะนั้นก็ยังจับความว่างของเจ้าของบ่ได้เด้ ฉะนั้นต้องมีการฝึกหัดเล่น เรียกว่ากีฬาสมาธิ เป็นการทรงฌานเจริญฌานไปในตัวเองเด้ ของพวกนี้ เป็นกุศโลบายอย่างหนึ่ง เป็นเครื่องหลอก บ่ให้ความคิดเฮาออกไป รักโลภโกรธหลงกับไผนั่นแหละ หลังจากเฮาเฮ็ดของที่ใหญ่ออกมาได้แล้วเด้อ พวกเฮ็ดเป็นอยู่แล้วนี่ ก้อนหินออกได้แล้ว ปากกาออกได้แล้วนี่ ใหญ่ขึ้น ใหญ่ขึ้น จนถึงขั้นขวดน้ำออกได้ หรือกระปุกบักใหญ่ก็ออกได้แล้ว ต่อมา เฮ็ดจนคล่องแล้ว ทีนี้ก็ให้เอาผ้าห่ม หรือพวกหมู่ไอ้ภิกษุสามเณรเฮา ให้เอาผ้าห่ม หรือเอาผ้าจีวรคลุมตัวเองไว้ คลุมหัว คลุมหัวสุดตีน แล้วก็นั่ง บ่แม่นนั่ง นอน เฮาใส่กำลังจิตตัวใดที่มันสามารถก้อนหินออกได้ ขวดน้ำออกได้ เฮ็ดไปเรื่อยๆ ตัวเองสิออกขึ้นมาอยู่เหนือผ้าเอง เข้าใจบ่ล่ะ คิดออกบ่ พวกนี้เด้อ เฮ็ดเล่น หมู่ภิกษุสามเณรเฮา เดี๋ยวคนทั่วไปก็เฮ็ดได้เบิด เฮาเอาผ้าคลุมเฮาไว้ ต้อมไว้ดีๆ โลด คือเฮาพันผ้าแบบ บ่คักบ่หนำใจ พันเอาจนว่าแน่น เอายางมาฮัดไว้พุ้นก็ได้ ตัวเองก็คือกัน รอบ เอาผ้านี่จิกตีน จิกหัว จิกข้างให้ดีๆ แล้วก็นึกไป นึกไปเรื่อย เฮ็ดไปเรื่อย ถ้าเฮาโตของเฮาเองออกมาเหนือผ้าได้ นี่ครั้งที่หนึ่ง ครั้งที่สองเหนือได้ ครั้งที่สามเหนือได้ เอาผ้าหนาขึ้น หลังจากผ้าจีวรห่มหัว คลุมหัว จิกตีน จิกขา จิกหัวให้ดีแล้ว ต่อมาก็เอาผ้าห่มหนาขึ้น ออกได้อีก เข้าใจบ่ล่ะ ออกได้อีก ขั้นสุดท้ายก็คือ ให้เฮานั่น ไปแตะอยู่ที่ คือเฮาอยู่ขังตัวเองไว้ในห้อง เข้าใจบ่ เฮาไปแตะพื้นกำแพงห้องเฮาเอง แล้วเฮาก็มืนตาเบิ่งปุ๊บ จนกว่าตัวเองสิออกจากห้องนั้นได้ ทะลุฝากำแพงหนังออกมาได้ เห็นบ่ล่ะ นั่นแหละคือสำเร็จอภิญญาอย่างหนึ่ง เป็นการฝึกอภิญญาเล่นๆ อย่างหนึ่ง ในการเฮ็ดตัวเองออกจาก ทะลุกำแพงก็ได้บัดนี้ ทะลุกำแพงได้ ทีแรกเฮาก็หัดเล่นอยู่ผู้เดียวนั่นแหละ ได้บ่ล่ะ เฮ็ดอยู่ผู้เดียว อยู่ห้องเจ้าของเอง หมู่อันภิกษุนักบวชเฮาอยู่ไผอยู่มันอยู่แล้ว เฮ็ดตัวเองออกจากผ้า หมายถึงเอาตัวเอง เอาคุมจิตได้แล้ว ต่อมาเอาผ้าที่หนาขึ้น เป็นผ้าห่มที่หนาขึ้น สองชั้น สามชั้น บัดนี้ตัวเองก็ออกมาจากอยู่เหนือผ้าได้ ตามธรรมดาผ้า เฮามานอนอยู่เทิงเหนือผ้าเด้บัดนี้ พญาคอนฟังไว้เด้อ แต่เฮ็ดได้แล้วบอกหมู่ เพิ่นเฮ็ดออกดีๆดอก ก้อนหินก็มี ปลากระป๋องก็ออก ขวดน้ำบักใหญ่ก็ออกเด้ เรามาอ้างหมู่ โอ้ย เงิดเด้ เงิดเด้ ซั่น อี้ ภาษาของเล่นซื่อๆ เงิดอีหยังเด้ ต่อมาให้เอาผ้าคลุมเจ้าของ ให้ตัวเองขึ้นมาอยู่เหนือผ้าให้ได้ ผ้าหนาขึ้น หนาขึ้น ออกได้ ต่อมาให้เฮาไปแตะกำแพง จักว่าเอามือข้างหนึ่งแตะกำแพง หรือสิแตะสองก็ได้ ได้ทั้งนั้น แล้วก็มืนตาเบิ่ง ถ้าออกมาจากทะลุกำแพงได้ นั่นแหละ แล้วก็ฝึกเล่นจนชิน สิเอิ้นว่าหายตัวหรือหยังก็ว่าไปนั่นแหละ แล้วแต่สิเอิ้น ตัวเองออกจากห้องได้ บัดนี้ก็เริ่มเฮ็ดเล่นไปเรื่อยนั่นนะ ทะลุกกไม้ เนี่ย เฮาไปอยู่บัดนี้ ปราศจากที่มุงบัง เป็นคือจั่งเสาจั่งซี้ เฮาก็หลับตาเฮ็ดไป แล้วก็ทะลุออกไปได้ แล้วก็เริ่มไป เฮ็ดไปเรื่อย ทะลุภูเขา ทะลุก้อนหิน ทะลุหยังได้ทั้งนั้น ก็เป็นอันว่าสำเร็จสิ่งนี้อันหนึ่ง นี่เป็นอันหนึ่ง นั่นแหละ ผู้ใดอยากฝึกอยากเป็นก็มาฝึกเอาเด้ สิมาบอกเอาอยู่เดี๋ยวนี้ เดี๋ยวนี้มันเฮ็ดบ่ถูกดอก ถ้าบ่มีครูฝึกให้ เห็นบ่ล่ะ อยู่นี่เฮาก็มีครูฝึกให้อยู่แล้ว ครูฝึกเฮ็ดกระดาษออกจากผ้า อยู่นี่ก็มีหลายครูอยู่เด้ ครูเกียร์ดังวี มันชื่อว่าลุงดอก มันบ่สมชื่อลุงนะ สมชื่ออีเกียร์หลายกว่า ก็เลยว่าเกียร์ดังวี ลูกปู่ศรี ครูปุ้ง มันชื่อว่าน้อย อีนั่น อุ้งปุ้ง มันคือตุ๊กตาหิมะ อีนั่นเนาะ เลยเอิ้นอีปุ้ง แล้วอีหยังอีก สามคนเลย ครูเปรต อันก็เลย อีนั่นก็บ่เว้ากับไผ หน้าบานๆ ใหญ่ๆ ดังเป๋ๆ เลยเอิ้นเปรต เปรตออกข้างอีอันนี้ เลยเอิ้นเปรต ต่อไปอีกบาดนี่ ยังอีกผู้หนึ่งก็นะ อีหยัง วาย เป็นหยังคือบ่เว้าเดี๋ยวนี้ จื่อซื่อออกอยู่ อีแตนบ่ บ่แม่นนั่น อีจวงเป็นคนใส่ดอก อีนั่น นางทาส อีจวงนางทาสดอกอันนั้นน่ะ คำนางบ่ อีชิงวิ่งบ่ เอาบ่ แม่นเด้เนาะ แม่นบ่วะ อู้ อีห่านี่ นี่ มันยังแล้วบาดนี้ นั่นแหละ มีผู้ฝึกให้หลายอยู่ดอก มาโลด เพื่ออยากฝึก เริ่มต้นแรกเฮ็ดกระดาษออกจากผ้า เฮ็ดหลายๆ อย่าง เขาจะคอยแนะนำไปเรื่อย เมื่อกระดาษออกจากผ้าแล้ว เริ่มเฮ็ดก้อนหิน ปากกา ไขควง ขวดน้ำ และของที่ใหญ่ขึ้น ใหญ่ขึ้น ผ้าก็ต้องใหญ่ขึ้นไปนำเด้ จนเอาตัวเองออกจากผ้าได้ ตัวเองเอาผ้าคลุมไว้ แล้วก็เฮ็ดตัวเองทะลุกำแพงได้ ทะลุออกจากห้องมาได้ ห้องที่ปิดไว้ อันนี้ของเล่นเฮาเด้ จักบ่นี่ บ่ได้วิเศษวิโสอิหยังเด้ ภาษาจั่งซั้น คนอยู่นี่ก็เฮ็ดเป็นตั้งหลายคนเนาะ สิว่าเฮาอวด เอาว่าก็ซ่างโคตรแม่งดอกว่า กูบ่ได้เงิดไผอยู่แล้ว กูเฮ็ดเป็นกว่านั้นอีก นี่คือแบบหนึ่ง ล้วนแล้วแต่เป็นการฝึกกำลังจิต ล้วนแล้วแต่เป็นการทรงฌาน ล้วนแล้วแต่เป็นการทำให้จิตตั้งมั่น เรียกว่าสมาธิ รู้จักบ่ จิตมันมีกำลังมหาศาล คือพุทธเจ้าเพิ่นเว้าน่ะ ถูกต้องเบิดทุกอย่าง เฮาบ่เถียงเลย ตะกี้เฮาบ่เชื่อ แต่ว่าบ่คัดค้าน แต่ว่าเฮาต้องทดลองเอาเอง จนว่าเฮาเฮ็ดเป็น นี่คือวิธีที่หนึ่ง สามารถทะลุกำแพง ทะลุนั่นนี่ได้ทั้งหมด ย่างทะลุนั่นนี่ได้ นั่นแหละ นี่เป็นวิธีที่หนึ่ง ของเล่นอันที่หนึ่ง ฝึกกำลังฌานสมาธิให้จิตตั้งมั่น แล้วเฮาสิฮู้ว่ากำลังจิต พลังจิตนี่มีกำลังมหาศาล ได้แบบทุกแบบทุกอย่างเด้ แม้กระทั่งก็เฮาสิใช้กำลังจิตตัวนี้ ไปซ่อยเหลือคนก็ยังได้ แต่เฮาบ่ซ่อยดอก เขาว่าหยัง เขาสิซ่อยตัวเองบ่เป็น มันขัดหลัก แม่นบ่ล่ะ มันขัดหลักอัตตาหิ อัตตโน นาโถ มันขัดหลักความจริง แต่ว่าถ้าคนผู้นั้นสิมีประโยชน์ เฮาก็เฮ็ดอยู่ ซ่อยไว้อยู่ ถ้าคนผู้นั้นมีประโยชน์ต่อผู้อื่นเด้ แต่ว่าถ้าบ่มีประโยชน์นี่ ตายซะ จั่งบ่บาปหลายเนาะ ปล่อยแม่งถิ่มโลดนะ นั่นแหละ นี่คือวิธีที่หนึ่ง เป็นเครื่องเล่น เป็นกำลังสมาธิ หรือกีฬาสมาธิ หรือฌานญาณสมาธิก็ว่าไปนั่นแหละ นี่เป็นอันหนึ่ง อันที่สอง การเฮ็ด เรียกว่ากำมือ เฮาสิดึงเอาอาการปีติของผรณาปีติออกมาใส่ในการปรับธาตุรักษาโรค สมาธิรักษาโรค อันนี้โรคได้ทั่วไปเลยเด้นี่ เฮ็ดข้อแขนตัวเองสั่นนั่น แม่ชีน้อยมันได้แล้วบ่วะ มันเฮ็ดสั่นเป็นแล้วบ่ สั่นแล้ว เฮ็ดเป็นแล้ว อย่าเอาเกินนั่นเด้อ มันสิกระดูกหัก มันน้อยโพด เอา 5 นาทีพอเด้ แหมว่าล่ะ นั่นแหละ เฮ็ดจัก 5 นาที ตั้งเวลาเบิ่งก็ได้ดอก อย่าให้มันเกินนั่น บางครั้งเฮาสิมีเหงื่อออกหลัง เหงื่อออกหลัง บางครั้งมันก็ฮ้อนในตัวเด้อ นั่นเรียกว่าปรับธาตุ ปรับโรค มันรักษาโรค เรียกว่าสมาธิรักษาโรค เฮาเอาผรณาปีติ อาการปีตินี่ มันเรียกว่าทำให้ร่างกายนั้นโยก ดุจดังว่านั่งอยู่ในอ่างน้ำที่โยก หรือนั่งเหมือนกับดุจดังว่าคลื่นทะเลช้าๆ นั่นแหละ เฮ็ดไป นี่คือปรับธาตุ ถ้าภาษาบาลีว่าปรับธาตุ เพื่อให้ธาตุนั้นสมดุล หมายถึงว่าป่วยนั่นแหละ บัดเฮาเลยว่าสมาธิรักษาโรค โรคในตนเองนั่นแหละ เพื่อบ่ให้เจ็บ บ่ให้ปวด เมื่อมันมีความสมดุลแล้ว โรคภัยไข้เจ็บต่างๆ มันก็ค่อยหายไปเอง และกำลังจิตแต่ละอัน อันเกิดจากฌานสมาธิ อันเกิดจากอาการปีติทั้งหลายนี้ เป็นบุญที่หุ้มตัวเองไว้ในตัว 1 วาของตัวเอง สำหรับทุกคนที่เฮ็ดนี่ 1 วา สำหรับหลวงพ่อนั่นคือ 1 โยชน์ จักว่าล่ะ คนละอย่างกัน พวกเฮาเองนั่น 1 วาของเจ้าของนะ บาดนี้คนที่เฮาเล่น แม้กระทั่งเฮาเฮ็ดผ้าอยู่นี่ มันก็เป็นการทรงฌานเจริญฌานแล้ว มันก็เป็นการสมาธิแล้ว อยากบอกมันเป็นสมาธิแล้ว แต่ที่นี่เฮามาเฮ็ดให้ข้อแขนเฮาสั่น สั่น เอาลูกแก้วมากำ เอาพระมากำ มื้อนี้กำไว้ นี่ลักษณะนี้ ผู้ใดอยากเป็นมาฝึกเอา บอกได้ก็คือเก่านั่นแหละ แต่ว่าเฮ็ด บอกตอนนี้สิไปกุมเฮ็ดอยู่ตอนนี้ แต่ว่าบางคนก็เป็นอยู่ พวกครูพักรักจำเขาก็มีอยู่ ซึ่งเฮาก็เป็นแบบครูพักรักจำก็มาหลายอยู่นะ บ่ได้ตรง บ่ได้เรียนตรง แอบได้ยินเขาเว้ามา เฮ็ดเป็นกว่าเขาอีก ก็มีอยู่นะ สำหรับพวกสั่นบัดนี้ พวกนี้เด้อ หนึ่ง โรคในกายเฮาหลายๆ อย่าง แล้วก็ตลอดทั้งเจ้ากรรมนายเวร หรืออกุศลกรรมที่มันมาถึง ที่เป็นสัตว์เล็กสัตว์น้อยที่เฮากินเฮาฆ่า ทั้งที่ตั้งใจและไม่ได้ตั้งใจ ที่เฮาล่วงเกินเข้าไปแล้ว สมมุติว่าแสงสว่างอันเกิดจากกำลังจิตสมาธิของเฮาเอง มันสิสว่างนวลๆ ในตัวเอง รอบตัวเฮาเอง คนที่เกี่ยวข้องกับเฮา มารดาบิดา ญาติสายโลหิต ตลอดทั้งที่เคยกระทำกรรมร่วมกัน หมายถึงมีความสมรู้ร่วมคิดในการที่ หรือคนที่เฮาไปฆ่า สัตว์ที่เฮาไปฆ่า ได้มีโอกาสในจังหวะนี้ เขาก็สิพุ่งมาหาเฮา มาแล้วก็คือมาขอ บ่แม่นมาขอ มากะได้ส่วนบุญแล้วเขาก็อโหสิกรรมเฮาไปเรื่อยๆ นี่บ่แม่นว่าบ่มีประโยชน์เด้ที่เฮ็ดนี่ บ่ได้เฮ็ดเพื่อความโลภอิหยัง นี่เป็นประโยชน์ที่ลึกเข้ามาในอีก จักบ่ เป็นสิ่งที่เฮาคาดคิดบ่ถึง เพราะว่าบ่มีผู้ใดกล้าสอนแบบนี้ บ่มีผู้ใดกล้าเว้าแบบนี้ จักบ่ล่ะ เพราะว่าย้านแต่บาปนะ นี่แหละ แขนสั่นไปแล้ว เฮ็ดไปแล้ว ต่อมามันสิ เรียกว่าคนที่เริ่มต้นเป็นใหม่ หลังจากนั้น สิ่งที่ถ้าแขนสั่นไปแล้ว นอกจากเป็นสมาธิรักษาโรคหรือปรับธาตุให้สมดุลแห่งธาตุดินน้ำไฟลมในตัวเฮาเองได้แล้ว ปีติมันออกก็เอิ้นว่าเป็นบุญ เกิดความสงบเย็น บุญอันนี่แหละคือจั่งเป็นบุญแท้ๆ เลยบัดนี้ จักว่านี่บุญแบบบริสุทธิ์นะ ต่อมาบางทีสิมีอาการแทรกผ่าขึ้นมาอีกอันหนึ่ง หลังจากสั่นมาแล้ว บางทีความสั่นนี่สิหยุดลง แล้วสิมีอาการคล้ายๆ กับโตเฮาสิลอยขึ้น สิเป็นวูวูวูขึ้นดอก เป็นขนคิงลุก แต่ว่าลุกยิ่งกว่าขนคิงลุกอีกหั้นนะ ฟื้อ วื้อ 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 วื้อขึ้น จนว่าโตเอียง โตหยังพู้นละ ธรรมดาทีแรกเฮาเป็นก็ต้องตกใจเป็นธรรมดา ตั้งแต่ฝึกเฮ็ดเล่นอยู่แต่กี้ก็ตกใจคือกัน จนจับจุดได้ว่าความนิ่งเป็นแบบนี้ จับจุดได้แล้ว บ่หวั่นไหวแล้ว รู้จักแล้วบัดนี้ ร่างกาย อุพเพงคาปีติสิเกิด รู้จักบ่นี่ อุพเพงคาปีติเกิด หมายถึงว่าทำให้กายนั้นลอยขึ้น หนึ่งเฮาจิตเบา กายเฮาก็เบาพร้อม แต่เฮาต้องจับจุดเป็นซะก่อน ไปฝึกเล่นเอาเองเด้อ ทีแรกมันลอยขึ้น ก็เป็นธรรมดาละ แล้วแต่ความต่อยอดหรือปัญญา หรือไผสิแตกแขนงเอาเองก็เฮ็ดไปนะ นี่บอกเป็นอันเดียว โดยมาตรฐานตายตัวบอกบ่ได้ แล้วแต่ความสามารถของไผของมันอันนี้ มันลอยขึ้นคืบหนึ่ง ถ้าตกใจมันก็ตกต่ำๆ ดอก ศอกหนึ่งตกใจก็ตกต่ำๆ ดอก แล้วเฮาก็สิจับจุดมันได้เอง เมื่อจับจุดเองได้แล้วเนี่ย ลอยขึ้นแบบนี้ ทีแรกก็เฮ็ดในห้องเอาตัว ถ้าย้านมันลอยไปไกลหลายก็เลย เฮ็ดในห้องซะก่อน มันสิตำสังกะสีตกลงมาดอก เนาะ จั่งซั้นแหละ เฮ็ดไปเรื่อย เฮ็ดไปเรื่อย จนจับจุดได้ จนรู้จักวิธีแล้วนั่นน่ะ จั่งค่อยลอยจับปุ้นจับพี้ลองเบิ่ง ตั้งใส่มือจับอันนั้นอันนี้ หรือเอาของไปวางไว้ข้างบน เฮ็ดไป ทีแรกเฮาก็ลอยอยู่ในถ้ำ แต่ว่าถ้ำนี่ถ้ำใหญ่ ถ้ำสูง ถ้ำเป็น 100 เมตร เอาของจากพื้นดิน เอากระดาษทิชชู่นั่นนะ กำๆๆๆ เป็นก้อนไว้ ขึ้นไปแล้วไปวางไว้ แล้วก็ลงมา แล้วก็มายืนเบิ่งบัดนี้ เกิดความมั่นใจว่าแม่นนะ คือว่าหรือกูฝันหรือกูหยังนะ ทดลองนะ ต่อมาก็มาเฮ็ดอีก ก็ลอยขึ้นไป ก็ไปเอาลงมา จนมั่นใจ แล้วเริ่มลอยออกนอกได้ ลอยไปลอยมา ลอยเล่นไปลอยเล่นมา ตามระหว่างกกไม้ เหนือยอดไม้ เหนือภูเขา แล้วก็ค่อยสูงขึ้น สูงขึ้น สูงขึ้น จนถึงที่สุดว่าสามารถไปได้ทั่วแสนโกฏิโลกธาตุนั่นล่ะ นี่จะจบหลักสูตรนะ จักว่าไปได้ แล้วก็ไปได้ยิ่งกว่านั้นอีก สวรรค์นรกต่างๆ ก็สามารถไปได้ จักบ่ มันก็คือไปได้ อาการปีติมันสิหุ้ม หรือสมาบัติของเฮาเอง เอิ้นมัคคะสิทธิฌาน ฌานหรือกำลังฌาน หรือกำลังแห่งสมาบัติตัวนี้สิหุ้มห่อเฮาไว้เอง เอิ้นว่ารักษาในระหว่างท่ามกลางทาง เรียกว่านี่ เอิ้นว่ามัคคะสิทธิฌาน กำลังฌาน กำลังปีติ พวกนี้สิหุ้มห่อเฮาไว้เอง แม่นอยู่ในน้ำมันก็หายใจได้ บ่แม่นเฮาไปอยู่ในน้ำเด้ เฮาอยู่ในคือลูกโป่งนี่ เข้าใจบ่ล่ะ คือเฮาอยู่ในลูกแก้วหุ้มไว้ข้างในก็หายใจธรรมดาปกตินะ นั่นแหละ จนสามารถไปทั่วทุกสารทิศได้ นั่นแหละ เอามาฝึกเล่นเอา อันนี้จั่งว่าน่ะ จั่งสำเร็จตัวนี้นะ แล้วมันสิมีซ้อนลึกเข้าไปกว่านั้นอีก ในการหูก็ได้ยินไกล ตาก็เห็นไกล พวกนี้ วางจิตแบบใดก็ฮู้ดอก เนาะ ตาสิน เจ้าอยากเบิ่งหีเขาบ่ ข้อยสิฝึกให้ แต่ว่าเฮ็ดแบบความโลภมันบ่เห็นเด้ เฮ็ดด้วยความอยากมันบ่เห็นเด้ มันสิเห็นเอาเองดอก กับผู้ที่เกี่ยวข้องเฮา ตอนนี้เจ้าก็เบิ่งฮิปโปไปก่อนนั่นแหละ บ่ต้องไปเบิ่งผู้อื่นดอก มันสิมีหลายๆ อย่างที่แทรกเข้ามา จับจุดเอา รู้จักบ่ จับจุดเอาว่าเฮาสิใส่แตกแขนงไปแนวใด หรือต่อยอดปัญญาไปทางใด ต่อยอดเอาเอง พวกนี้ มันสิอันนั้นอันนี้มันสิฮู้ดอก เป็นของเล่นเด้นี่ บ่แม่นของจริง อยากว่า ให้ถือว่าเป็นของเล่นเฮา บ่ได้แม่นเรื่องลึกลับซับซ้อน อภิญญงอภิญญาก็แม่นอยู่ สิเอิ้นว่าอภิญญาก็ถูก ความรู้ยิ่ง อันเหนือปุถุชนทั้งหลาย แต่ว่าบ่ทันได้แม่น จั่งใดก็ซ่างบ่สู้อาสวะดอกนะ จะเป็นของเล่นเฮาซื่อๆ บ่แม่นอภิญญาหก เป็นอภิญญาห้า แต่ที่เว้าห้า นั่นแหละ อภิญญาหกมันเป็นอาสวะขยะญาณเด้ เข้าใจบ่ล่ะ นั่นแหละ เฮ็ดเป็นของเล่นนะ นี่เป็นวิธีเด้อ เพิ่นจะเรียก ก็เลยเรียกลอยจากหัว ภาวนาอีหยัง ภาวนาไปหาเบิ่งแต่หีเขา มันบ่ได้เห็นดอก แต่สิไปกุมเบิ่งจั่งซั้น เฮ้ย มันก็เกิดขึ้นมาเอาเองดอก แต่ศีลลาวกุมฝึกอยู่ตั๊ว ตะกี้หลวงตาว่าให้เฮาอีหลีเด้ ภาวนาหาแม่งว่าไปหาเบิ่งแต่หีแต่ดากเขา ก็แม่นความลาวเด้ บ่เถียงจักเม็ดเลย พู้น แต่ พ.ศ. ใดล่ะ 45 ภาวนาหาแม่งบอก เพิ่นว่าเบิ่งแต่หีแต่ดากเขา ยอมเด้ ยอม ยอม บ่เป็นธรรมดาเด้ กับหลวงตานี่ ยอมคือหยังนี่ อีพ่อใหญ่บัวนั่น เขาก็ยอมรับตั๊วเนาะ เขาเฮ็ดจั่งซั้นอีหลีแหม อีหลีคืองามแท้ จำภาพไว้ จั่งซั้นแหล้ว โอ้ ได้อีหลีเด้ เอาบ่ พ่อเล็กแม่น้อยเฮา แต่ศีลก็อยากได้คือกัน เฮ็ดด้วยความอยากมันบ่เป็นไปเด้อ ต้องวางให้มันเป็น นั่นแหละ มันบ่แม่นของลึกลับซับซ้อนอีหยังดอก เฮาพิสูจน์ได้แล้ว เป็นคือของเล่นนี่ ก็ว่า ถ้าเฮาเฮ็ด แต่ว่าเฮาวางจิตตอนนั้น เป็นอุเบกขาจริงๆ เด้ กลางจริงๆ เด้ มันจั่งเป็นไปได้ กลางเหมือนคนบรรลุพุ้นล่ะ นั่นแหละ แต่เฮาบ่ได้บรรลุ กลางซื่อๆ เฮ็ดทดสอบทดลองเบิดทุกอันทุกอย่างทุกแบบ จนว่า เอ้า ในเมื่อมันบ่มีผู้ใดกล้าเว้าแนวนี้ กูเว้า เข้าใจบ่ล่ะ บอกเลย สอนให้เลย แนะให้เลย จักว่าล่ะ แนะให้ บอกให้ แบบนี้ วางแบบนี้ เป็นแบบนี้ เฮ็ดแบบนี้ นี่ นี่แหละที่บอกอยู่เดี๋ยวนี้แหละ ซึ่งมียิ่งกว่านั้นอีก จักว่าล่ะ บอกแค่นี้ก็สิเฮ็ดได้ส่ำใด พวกหมู่นี้ หมู่พระภิกษุเฮาหมู่นี้ กระดาษออกจากผ้า เฮ็ดของออกจากผ้า ของใหญ่ๆ มันก็ออก เขาก็เฮ็ดเป็นแล้ว แต่บ่ทันได้บอกขั้นตอนต่อไปกับเขา แต่ละ ครูบาเก่งมันมาบ่ล่ะ ก็มาอยู่ บัดนี้เอาผ้าคลุมตัวเจ้าของเด้อบัดนี้ คลุมจิกให้ดี จิกหัวจิกตีนมึงให้ดี แล้วก็เฮ็ดไป ตอนเฮาเฮ็ดหินออก เฮาเฮ็ดอันนั้นอันนี้ออกจากผ้า แนวใด ตัวเองก็ต้องเฮ็ดแบบนั้น บัดนี้เอาตัวเองออก จักว่าล่ะ นั่นแหละ อันพวกลอยเขาก็เฮ็ดเป็นแล้วเด้ แต่ว่าลอยขาเดียว ลอยขาเดียว ไสเด่นต้นอยู่ไส มันล้ม มันเป็นเงียงๆ มันมีแต่สิล้มว่าซั่น ก็เฮ็ดไปเรื่อยๆ ตั๊ว บ่แม่นเฮ็ดทีเดียวสิวือขึ้นเลยเว้ย มันก็สิเก่งกว่ากูโพด กูเฮ็ดเป็นสิบเป็นร้อยเทื่อพุ้นเด้ บ่ได้เป็นเฮ็ดส่ำนี้เด้ บ่ทันสิเว้าบ่ เฮ็ดทดสอบทดลอง บ่แม่นพัน เป็นหมื่น เป็นแสนครั้งเที่ยว บ่แม่นแค่นี้เด้ ของเฮาเฮ็ดทดลองเล่น นั่นแหละ เฮ็ดเล่นไป แต่เณรปุ๊กมันขึ้นแต่ขาก็ขึ้นขาเดียว ขึ้นขาเดียวว่าซั่น มีเบิด อันใดก็เลย อันหนึ่งขึ้นสองอย่างเดียง ล้ม จั่งซั้นแล้ว มันขึ้นจริงๆ แหม ของเขาเฮ็ดทดลองเบิ่งเนาะ นะ เฮ็ดไปเถอะ ได้ทั้งนั้น ที่เฮามีความเพียรพยายามของเฮาอยู่แล้ว กูสิเล่นแต่อันนี้แหละ ล้วนแล้วแต่เป็นการทรงฌานเจริญฌานทั้งนั้น ล้วนแล้วแต่เป็นการรักษาสมาธิจิตทั้งนั้น เฮาสิดึงกำลังจิตตรงนั้นออกมาประหารกิเลสก็ยังได้ เข้าใจบ่ล่ะ เฮาสิเอามาพิจารณาเรื่องร่างกายสังขารหรือขันธ์ห้านี่ ให้มันเป็นอนิจจังทุกขังอนัตตาก็ได้ จนกว่ามันว่างเองพุ้นก็ได้ เห็นบ่ล่ะ นั่นแหละ เป็นเครื่องเล่น เป็นเครื่องอยู่ เรียกว่า ยังจิตให้เกิดอกุศล ทำกุศลให้เกิดในจิต ละอกุศลออกจากจิตทั้งนั้นเด้นี่ ถ้าจิตบ่เป็นกลาง มันบ่เป็นไปเด้ รู้จักบ่ล่ะ ต้องกลาง นั่นแหละ ต้องกลางจริงๆ นะ เฮามีแนวให้เล่นหลายโพดดอก บ่ทันได้บอก หลายอย่างซื่อดอก อันคืบพระเล่นก็คืบ รู้จักบ่นี่ คืบ ที่จริงตะกี้เฮาเอาพระมาให้คืบ เพราะว่าท่านเข้าใจหรือสอนว่าคืบพระ เบิ่งอิทธิคุณอยู่ในหั่น บ่แม่นพุทธคุณ ก็อิทธิคุณเอาเด้อ พุทธคุณคืออิติปิโสพุ้น หรือคุณของพุทธเจ้า พระปัญญาของพุทธเจ้าสิสอนเฮาพุ้น คนละอย่างกัน อิทธิ อันนี้เรียกว่าอิทธิคุณ ว่ามันใช้เป็นคุณทางใด เอาพระมาวางไว้ข้อกลางนิ้วมือ เดี๋ยวก็คืบไป มาฝึกเอาตั๊ว หมู่นี้เขาก็ฝึกเป็นแน่แล้วล่ะ ล้วนแล้วแต่เป็นการทรงฌานเจริญฌาน หรือรักษาจิตยึดให้มันตั้งมั่น ให้มันเกิดสมาธิทั้งนั้น อันนี้ คือเบิ่งว่าพระยืดมือออก มือยืดออกเอาเองมื้อนี้ เป็นเบิดนั่นแหละ หลายอยู่แนวเล่นนะ แค่นี้ก็ให้มันได้เถอะนา พ่อใหญ่คอนลาวสำเร็จไปหลายแบบแล้วเด้ ขวดน้ำบักใหญ่ขาศอกนี่ก็ออก ขวดใหญ่ขึ้นใหญ่ขึ้นเด้ลาวเฮ็ด บัดนี้เอาตัวเองเด้อ โดยเถอะแม่ โดยข้าน้อยเถอะแม่ นั่นแหละ บัดนี้ก็เอาตัวเอง เอาผ้าห่มคลุมตัวของไว้ พอดีตัวยามนี่มันเป็นยามหนาวอยู่แล้ว มันบ่ฮ้อน อากาศก็เป็นที่สบายเนาะ เป็นที่สัปปายะ เป็นที่สบาย เฮ็ดไปหั่นแล้ว เดี๋ยวมันก็วืบออกมาเองดอก ตอนมันออกมามันจับหยุดบ่ได้ดอก ช่วงมันว่างขณะนั้นมันจับบ่ได้ดอก แต่ว่าถ้าเล่นจนชินแล้วสิจับได้ การวางจิตเป็นกลาง วางแบบใด นี่ต่างหากแนวเฮาสิเอา รู้จักบ่นี่ เอาคือบ่เอา เอาก็คือว่าง ให้มันเข้าจุดความว่าง ความว่างเป็นแบบนี้นะ มันสิจับจุดได้ดอก อ๋อ มันเป็นแบบนี้เนี่ยนะ คือเฮา บัดนี้สิเทียบอีกอย่างหนึ่งให้ ตอนที่เฮาตั้งใจจดจ่อกับลมหายใจนี่ หายใจเข้า เฮาสิรู้ความรู้สึก หายใจออก เฮาก็รู้ความรู้สึก แต่ว่าในระหว่างหายใจเข้าสุดกับหายใจออกนี่ ว่างหน่อยๆนี่ เข้าใจว่าแท็กซี่ มึงพอเข้าใจบ่นี่ เนี่ย มันสิว่างอยู่ตอนในระหว่างหายใจเข้าสุดกับหายใจออก สิมีความว่างอยู่หม่องหน่อยๆนี่ นี่ นั่นแหละ เอาทดลองเบิ่ง แนวนี้ก็บ่มีไผกล้าบอกเด้เนาะ เวลาเฮาหายใจเข้านี่ ระหว่างเข้าไปสุดกับเริ่มออกมานี่ มันสิอยู่กลางๆ จักว่า อันนี้เข้า อันนี้ออกนี่ อันนี้เข้าไป อันนี้ออก นี่มันอยู่กลางนี่ ความว่าง จักว่านี่ น้อยๆ ว่าซั่น พระพุทธเจ้าเพิ่นสิว่า ประตูพระนิพพาน หรือพระนิพพาน แม่นเอาเส้นผมมาผ่าออกเป็นสามซีก เส้นผมที่ผ่าออกแล้วสามซีกนั้น แหย่เข้าประตูนิพพานก็ยังไม่ได้ ก็ยังคับแคบอยู่บ่ ต้องว่างจริงๆ เด้ เข้าใจบ่นี่ นั่นแหล้ว เพิ่นบอกในคิริมานันทสูตร เด้อ ไปฟังเอา เขาเจ้าอ่านไว้อยู่ หลวงพ่อวิทยา โกวิโช เพิ่นอ่านไว้อยู่ดอก นั่นแหละ เพราะฉะนั้นก็อ่านเอาเองเลย ตัวหนังสือบ่อึดแหมเนาะ ทั้งเบิดทั้งมวลนี่ล้วนแล้วแต่สิน้อมมาเพื่อสิส่งอารมณ์อันเป็นกุศล ก็อยู่ในหมวดของวาสปปาปัสสะคือเก่า ตัว อีก เล่นไว้ ส่งอารมณ์เป็นกุศลทั้งเบิดที่เฮาเฮ็ดอยู่เดี๋ยวนี้ บ่เป็นอกุศลเด้ อกุศลคือซังคนนั้นซังคนนี้ อยากฆ่า อยากตี อยากทำลาย อยากทำลาย อยากไปลักของเขา บาดมันสิไอ มันคุมบ่ได้ดอก ยาแก้ไอบ่ต้องกินแม่ บ่กินแล้วล่ะ ไอหลายกว่าเก่าอีก เรียกว่ายาไอเนาะ ทั้งเบิดนี่ล้วนแล้วแต่เป็นกุศโลบาย ให้เกิดที่ทุกคนได้ส่งอารมณ์อันเป็นกุศล จับกุศลไปเถอะ กำลังปีติ กำลังฌาน กำลังอิหยังที่มันค่อยเกิดขึ้นของมันเองดอก อย่างน้อยๆ คนที่เล่นแนวหมู่นี้ติ พรหมโลก มีแต่อาศัยอาการปีติทั้งเบิดนี่เป็นเครื่องอยู่ เป็นอาหารของใจ เป็นอาหารแห่งความรู้สึก เรียกว่าใจ ปีติออกได้ ต้องวางจิตเป็นกลาง จิตบ่คิดบ่นึก บ่ไปพอใจกับไม่พอใจกับบุคคลสัตว์สิ่งของ มันบ่มี ปีติมันก็ออก จิตมันบ่คิด อยากว่า มันบ่คิด อาการปีติเริ่มมาแสดงออกทางร่างกายเฮา ร่างกายของเขาเลยได้รับ เหมือนว่าธรรมโอสถอยู่แล้ว อาการปีติเราปรับธาตุของเฮาเอง นั่นแหละว่าเฮ็ดไป บ่แม่นว่าแต่แค่นี้ที่อยากให้ทุกๆ คนนั่นน่ะ เกิดแนวทางเพื่อไปนิพพานนั่นแหละ ว่าหม่องมันจบ หม่องมันสุด ล้วนแล้วแต่เป็นแนวทางเพื่อสิค้นหาตัวเอง เพื่อให้เกิดความปล่อยวางนั่นเอง นิพพานนั่นแหละ นั่นแหละ หรือคนที่ อันใดก็ได้ที่มันเป็นกุศล แม้กระทั่งว่าเวลาเฮาคิดนึกอยากให้ทานนั่นนั่นนี่นี่ ถึงเฮาบ่ทานก็ซ่าง เป็นกุศลล่ะ เห็นบ่ล่ะ กุศลแปลว่าหยัง แปลว่าไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน เป็นหนทางของบุคคลที่ชาญฉลาด เรียกว่าล่ะ เรียกว่าสร้างบุญขึ้นมาในตัวเองโดยการคิด นี่ ความคิดเฮ็ดเป็นบุญได้ มื้ออื่นเอานั่นเอานี่ไปใส่บาตรกันนะ ไปจังหันกันนะ ไปถวายผ้ากันนะ ไปถวายนั่นนี่กันนะ นี่ เสือกนอนหลับตายซ้ำ ไปสวรรค์เด้นะ จิตที่ตั้งไว้ถูกต้องแล้ว จักบ่ล่ะ ก็ยังดีกว่าไปนรกตั๊ว บัดนี้นอนคิดหวงผิดกันเรื่องเขตดินเขตแดนเขตไร่เขตนา คิดนี่อกุศลนะบัดนี้ นี่ นั่นนั่นนี่อยู่ผู้เดียวนั่นน่ะ ตายซ้ำ ไปนรก นี่เรื่องอกุศลเป็นแบบนี้ เนี่ย เรื่องกุศลก็คิดว่าอยากไปให้ทานเด้ อยากไปนั่นนี่เด้ หรือบางคน เฮาสวดมนต์บทนั้นบทนี้บ่ทันได้ ท่องซ้ำๆ ซากๆ เข้าใจบ่ล่ะ ท่องซ้ำบทกรณี เอาเนี่ย กรณียมัตตกุสเลนะ จันทังสันตังปะทัง กลับไปกลับมานี่ กรณียมัตตกุ ซ้ำไปซ้ำมา ซ้ำมาซ้ำไป จนหลอยหลับไป เสือกตายไปเลย ไปสวรรค์ เข้าใจบ่ล่ะ นี่ หรือบางคนภาวนาพุทโธ ตายซ้ำ ไปสวรรค์ นี่เรียกว่ากุศล จักว่าล่ะ ไปสวรรค์แท้ซ้ำหมู่นี่ คิดอยากให้ทาน ไปสวรรค์ คิดอยากรักษาศีล ตั้ง บางคนก็ยังบ่ได้เว้านานแล้วเรื่องนั้น การรักษาศีลโดยการตั้งจิตเจตนาด้วยตนเอง คือให้ทุกคนสมาทานด้วยตนเอง ตั้งใจนั่นแหละ เรียกว่าเจตนาแต่วิรัติ วิรัติแปลว่างดเว้น ตั้งใจงดเว้น เนี่ย คือคนก่อนนอนนี่ ไหว้พระซะ หนึ่ง สอง สาม พุทโธ ธัมโม สังโฆซะ อะระหังสัมมาซะ ข้าพเจ้าขอตั้งจิตเจตนาในการรักษาศีลห้า ตั้งแต่บัดนี้เป็นต้นไป จนกว่าข้าพเจ้าจะตื่นนอนแล้วเลิกกันนะ บัดนี้บางคนก็ซ้ำด้วยการภาวนาพุทโธก็ได้ หมายถึงนอนไป เห็นไหมล่ะ เสือกตายซ้ำ ไปสวรรค์ เข้าใจบ่ล่ะ เนี่ย ล้วนแล้วแต่เป็นทางที่มันเป็นกุศลเบิดนั่นแหละ คือมันบ่เบียดเบียนแหม แนวหมู่นี้แหม เอิ้นว่า ถ้าเพิ่นเว้าตามหลักสูตรว่า สมาทานตวิรัตินี่แปลว่าขอจากพระ คือเจ้าของบ่ฮู้จักว่าสิรักษาแบบใด พระเพิ่นก็สิบอกให้ บอกโทษแห่งการทำผิดในการฆ่าสัตว์ ฆ่าคนฆ่าสัตว์ ในการลัก ในการประพฤติผิดในการกาม ในการโกหกผู้อื่นเสียชีวิตทรัพย์สิน ในการดื่มสุราและเมรัย นี่คือโทษ แต่ว่าถ้าพวกเจ้าบ่เฮ็ดผิดแบบนี้ พวกเจ้าก็สิมีคุณแบบนี้ การไม่ฆ่าสัตว์ การไม่ลักทรัพย์ เฮ็ดให้อายุยืน เป็นผู้ปราศจาก เป็นผู้มีโรคน้อยมั่งนะ เพิ่นก็บอกแบบนี้ เรียกว่าสมาทานตวิรัติ บัดนี้เจตนาตวิรัติคือเฮารู้ข้อมันแล้ว เฮาได้ตั้งเจตนาในการรักษางดเว้น วิรัติแปลว่างดเว้น วิรัตินะ งดเว้น งดเว้นด้วยการตั้งจิตเจตนาในตนเอง นี่เอิ้นว่าเจตนาตวิรัติ ว่าโดยตนเอง กำหนดโดยตนเอง ขอโดย รักษาโดยตนเอง แล้วก็ละโดยตนเอง บัดนี้ผู้ใดตั้งใจไว้ในก่อนนอนนี่ ในระหว่างหลับไปเที่ยงคืน ไหลตายกึก ตายซ้ำ ไปสวรรค์ เข้าใจบ่ล่ะ นั่นแหละ ก็เพิ่งเป็นสมุจเฉทวิรัติดอก มันบริสุทธิ์แล้วอันนั้น เข้าใจบ่ ตัวที่สาม สมุจเฉทวิรัตินี่ คือเขาเจ้าประหารความโลภตัวเองได้แล้ว มันเลยเกิดกลายเป็นศีลบริสุทธิ์ เข้าใจบ่ล่ะ นั่นต่างหาก นั่นแหละ เดี๋ยวสิลืมไป ตอบคำถามของคนที่เขียนจดหมายมาบอกก่อน ยายนั่นร้อยเท่าใดวะ 102 ปีเนาะ จื่อซื่อบ่ได้ อายุลาว 102 ปี ลาวเป็นคนมักฝึกหัดปฏิบัติธรรมมาเรื่อยๆ ภาวนาไปก็รู้นั่นเห็นนี่ จนบางทีบางคนก็เว้าว่าเขาเจ้าเป็นบ้า เป็นนั่นเป็นนี่มั่ง ที่จริงบ่ได้เป็นบ้า บ่ได้วิปริต บ่ได้เสียสติเด้อ ต่อมานี่ ขาดการฟังธรรมอยู่นิดหน่อย คือลาวใกล้สิตาย ลาวใกล้สิตาย ลาวก็กังวลในเรื่องห่วงลูกห่วงหลาน อยากให้ลูกเต้าเหล่าหลานมาอยู่ใกล้ แต่ว่าผู้เป็นลูก เห็นบ่ ผู้เป็นลูกมาเตือนสติให้ อีแม่เอ้ย เจ้าสิกังวล ก็บ่มีผู้ใดมาป้องกันความตายให้เจ้าได้ดอก นี่คือให้ธรรมะ เข้าใจบ่ เป็นการฟังธรรม เป็นการแสดงธรรมแล้ว ธรรมะทั้งเบิดก็มาจากพุทธเจ้าทั้งนั้น บ่มีผู้ใดสิป ป้องกันความตายเจ้าดอก เจ้าต้องซ่อยเหลือตัวเอง เจ้าก็ไปปฏิบัติธรรมมาแล้ว เจ้าก็ฮู้เห็นนั่นนี่หลายอย่างแล้ว เจ้าคือบ่วางคลาย บ่ต้องไปห่วงไผ บ่ต้องไปคิดถึงไผ เจ้าคือบ่ภาวนาพุทโธของเจ้าเอง เจ้าคือบ่อยู่กับลมหายใจของเจ้าเอง ลาวได้สติ นี่สติขึ้นมาแล้วบัดนี้ ปฏิบัติธรรมมานาน ฮู้เห็นหลายอย่าง บัดนี้สติก็ขึ้นมา เมื่อสติขึ้นมาแล้ว เพราะว่าหยัง เขาเจ้าสั่งสมมาไว้แล้ว เรียกว่า สั่งสมการได้ยินได้ฟังสุตตมยะ หมายถึงการได้ยินได้ฟังธรรมมามากแล้ว บัดนี้ตอนนั้นอาจสิขาดสตินิดหน่อย บัดนี้ลูกเลยสอน ลูกเลยเตือนสติ พอแต่ลูกเตือนสติปุ๊บ มันกลับมา เพราะว่าของเก่ามันมีอยู่แล้ว เข้าใจบ่ล่ะ คือเพิ่นสั่งสมไว้แล้ว แต่เพิ่นเป็นหนุ่มจนเฒ่า จน 102 ปี บัดสิตายลาวสิใคร่ครวญพิจารณาโดยเพิ่นเอง เพราะว่าเพิ่นฟังมาแล้ว นี่แหละคือเหตุผลของการฟังธรรมของคนใกล้สิตาย เข้าใจบ่ล่ะ บ่จำเป็นต้องว่าธรรมไผละ ได้ทั้งนั้น อยากบ่ล่ะ บ่จำเป็นต้องว่าเอาผู้นั้นผู้นี้ดอก แต่ว่านี่สำหรับคนที่มีทุน พอแต่ลูกเตือนสติปุ๊บ นึกได้ทันที เห็นบ่ เปิดปุ๊บขึ้นมาทันทีเลย เหมือนคนเปิดฝาหม้อ นั่นแหละ เปิดปุ๊บขึ้นมาแล้วก็ใคร่ครวญ ช่วงลาวสิตายลาวบ่ได้กังวลกับไผเด้ละบาดนี่ เห็นบ่ล่ะ ลาวบ่ได้กังวลกับไผ ลาวก็ระลึกนึกถึงคุณงามความดีมาเป็นทุน ต่อมาลาวสิมานึกถึงพุทโธ บริกรรมพุทโธไปพร้อมกับลมหายใจ พอแต่ลาวทำ คำบริกรรมพุทโธหาย ลาวสิเหลือเฉพาะลมหายใจ พอแต่เหลือแต่ลมหายใจ อันดังกัก มันคือใจขาดตาย ลาวไปเป็นพระอนาคามี แม่ผู้นั้นแหละ ผู้เขียนจดหมายมาถามเด้อ ถ้าเพิ่นฟังอยู่นั่นน่ะ บ่ต้องไปห่วงลาวดอก ถ้าหลังจากเพิ่นไปหั่นแล้ว พวกนี้สิเป็นกระดูกขาวดุจดังปุยนุ่น อยากว่าล่ะ กระดูกขาวผ่องดุจดังปุยนุ่น ถ้าสมมติว่าเพิ่นไปบรรลุอรหันต์ข้างบน กระดูกสิ่งเหล่านี้สิเป็นแปลเป็นพระธาตุ ที่สิเป็นเม็ดเป็นเม็ดบัดนี้ เข้าใจว่าล่ะ หายสงสัยซะ ลาวไปดีกว่าเจ้าเดี๋ยวนี้แหละ ตัวเจ้าเองนั่นล่ะ ยังแต่ตัวเจ้าเอง ตัวผู้ถามเอง บ่ต้องห่วงดอก ห่วงตัวของบัดนี้เด้อ เขาเจ้าไปดีแล้ว เจ้าสิทำบุญหา บ่ทำบุญหาก็เรื่องของเจ้าอันนั้น แต่ว่าโดยกตัญญู เฮาบ่แม่นมีแม่ผู้เดียวนี่ ในชาตินี้มีหลายแม่ แต่ต้องทำ เข้าใจบ่ล่ะ เฮ็ดจั่งซั้นน่ะ การระลึกนึกถึงบุญคุณพ่อแม่ แม่นเพิ่นสิมีหลาย คือว่าเพิ่นก็มีหลายแล้ว แต่ว่าเฮาเอาของไปให้ เขาเจ้าบ่อยากได้ของ เข้าใจบ่ล่ะ เขาเจ้าภูมิอกภูมิใจในลูกเป็นคนดีคนฮู้ เคารพพ่อแม่ จั่งซั้น จดหมายนั้นมาจากไสวะ จากไสน้อ พู้นน่ะ เลยอุดรไปแม่นหยัง จังหวัดใหม่แหม หนองบัวลำภูบ่ โอ้ย บางลำพูนี่นะ หามึงนี่ มันจื่อบ่ได้เว้ย บางลำพู บางลำพูนี่ หนองบัวลำภู ยายอันนั้นนะ แม่เพิ่น 102 ปี นั่นแหละ บ่ต้องห่วงดอก กระดูกขาวลักษณะนั้นแล้วนะ นี่ผู้หนึ่ง อีกผู้หนึ่งคือแม่ใหญ่แจม 102 ปีคือกัน นี่ก็เลย พู้นเฮาสอนลาวมาแต่เฮาบ่ทันบวชพู้น แนะลาวมา งัดลาวออก หลายอย่าง นี่ก็เหมือนกัน บ่ต้องห่วง แม่ใหญ่แจม คนบ้านคำเหมือดแก้ว 102 ปี นี่คือกัน โอ้ย เขาเจ้าหังเห็นหลายกว่าเฮาอีก อันที่ว่าเห็นหลวงปู่หลวงตา พ่อแม่ครูอาจารย์เก่าๆ หั่นน่ะ หลวงปู่ขาวก็ไปอยู่นำตั้ง 4 ปี หลวงปู่ฝั้นก็ไปอยู่นำ หลวงปู่หยังอยู่ขอนแก่นนั่นแหละ หลวงปู่ผางก็ไปอยู่นำ สุดท้ายไปอยู่นำหลวงตา อีพ่อใหญ่บัว ก็อยู่นำ ก็คุยสนทนาธรรมกันกับอีแม่ใหญ่ แม่ย่าจันดีอยู่ เนี่ย อันนั้นก็บ่ต้องห่วง แต่ว่าเขาบ่ห่วงอยู่แล้วล่ะว่า เขาบ่จักหยังดอกลูกเขา ด่าเบิดนั่นแหละ ลูกยายนั่นก็เป็นอาจารย์สอนเฮา สอนเฮาเป็นเด็กน้อยประถมนั่นแหละ ครูสงฆ์ หยังแก้วพิรมนั่นแหละ นั่นแหละ เขาบ่สนใจแนวนี้ปานใดดอก แต่ว่าก็บ่แม่นคนเลวดอก ดีอยู่ อาจารย์เฮา ครูสงฆ์กับครูชวี นั่นแหละ สอนตอนเป็นเด็กน้อย พูดถึงว่าเด้อ บัดนี้เด้อ คนที่สั่งสม เป็นหยังคือจั่งพยายามที่จะอยากให้ทุกคนนั่นน่ะ เวลาดูแลคนป่วย พ่อแม่ปู่ย่าตายาย หรือไผก็ซ่างป่วยในญาติ หรือบ่ใช่ญาติก็ช่าง ให้พยายามฟังธรรมเอาไว้นะ ฟังธรรมเอาไว้ มันสิเปลี่ยนความเห็นใหม่ เปลี่ยนความคิดใหม่ จักบ่ล่ะ มันเจ้าสิมีทุนบ่มีทุนก็ซ่างเถอะ ก็ช่างมันอันนั้น คนที่มีทุนอยู่แล้วดีกว่าคนที่บ่มีทุน คือพวกเฮาฟังไว้ตอนนี้แหละ บ่ทันได้ป่วย บ่ทันได้อิหยังนะ บ่ทันได้เจ็บไข้ บ่ทันได้ถึงขั้นเสียสติ หรือบางทีมันเผลอไปโอดครวญกับความเจ็บความปวดในร่างกายมั่ง หั้นบ่ล่ะ แต่ว่าถ้าคนที่มีทุนอยู่แล้วนี่ พอแต่ว่า เอ้า เจ้าสิโอดโอยไปเฮ็ดหยัง ผู้ใดก็ตายมาทั้งนั้น ถ้าว่านั้นว่าไปปฏิบัติธรรม พระพุทธเจ้าเพิ่นก็ยังตาย เพิ่นก็ยังป่วย อรหันตสาวกทั้งหลายก็ยังตายยังป่วย เจ้าสิโอดครวญไปเฮ็ดหยัง เขาสิคืนสติปั๊บขึ้นมาทันที สติเขาสิมาอยู่กับกาย กายคือลม จักบ่ล่ะ ส่วนปัญญาสิพิจารณาใคร่ครวญ มันก็เห็นตามความเป็นจริงแล้ว มันก็ควบคุมตัวเองอยู่กับลมได้ ตายกับบรรลุเลยเด้นั่น อย่างน้อยก็คืออนาคามีจั่งซี้แหม พวกที่มีทุนอยู่แล้ว คือพวกเฮาตอนนี้เด้อ ก็ไปต่อเอาข้างบนหาง่ายตั๊ว บ่ได้มาโอยโอยอยู่แหมเนาะ บ่ได้มาปวดแข้วคือตาสินเด้ ว่าแต่ตาสินแต่ของก็อยากเบิดแล้ว จนหักออกพุ้นเด้ บ่ธรรมดาเด้นี่ก็เลย มันปวดแฮงเกินจนว่าสามารถหักออกได้ บัดนี้ไปถอนอีกเล่มหนึ่ง เขาก็ไปผ่าอันที่มันหักคาไว้ให้พุ้นเด้ หันหักคาไปสองง่ามทั้งในนี่ แล้วไปถอนออก เขาผ่าให้ เขาถามว่า อุ้ย หักถิ่มแต่ 5-6 ปีแล้วเด้ พุ้นแล้ว ถอนแข้วเอาเองสามเล่ม ดึงออกเลย มันปวดหลาย ทรงฌานก่อนเด้ จักว่าล่ะ ดึงออกเลยก็มี งัดออกจั่งซี้ก็มี แงกออกมาหักแตกโป๊ะก็มี เซา อันใดก็ซ่างแม่งนะ ว่ามันบ่ปวดบ่ จั่งซั้นแล้ว ล้วนแล้วแต่เป็นกำลังฌาน เข้าใจบ่ ที่ว่าเวลาเฮาตัดสินใจดึงมันออก หรือหักมันออกนี่แหละ จั่งซั้น สำหรับคนป่วยเด้อ ดูแลคนป่วยเด้อ ยัดเยียดให้โลดธรรมะนั่นแหละ ฟังบ่ฟังก็ซ่างหีแมงดอก เอามันอยู่หั่นแหละ จักว่าล่ะ เขาสิเปลี่ยนความคิด เปลี่ยนความเห็นใหม่ มันสิยอมรับเด้ เพราะว่าบ่มีผู้ใดซอยมารับความเจ็บปวดแทนเฮาได้ บ่มีผู้ใดมาซอยฮ้อน ซอยหนาว ซอยเจ็บปวดบ่ได้ มันสิเปลี่ยนความคิด แล้วก็สิยอมรับตามความเป็นจริงได้ จักว่าล่ะ เมื่อมันยอมรับแล้ว มันสิแล่นหาบุญหาบาป หาที่พึ่งตนเองตั๊วบัดนี้ แม่นบ่ล่ะ แล่นหาบุญหาบาป ฟังธรรมไป ฟังธรรมไปนี่ โอ้ย บุญกูก็บ่ได้เฮ็ดหลาย เอ๊ะ เพิ่นบอกว่าอานาปานสติ เพิ่นบอกว่าให้รู้ มีสติ หรืออย่างนั้นก็ว่าหายใจเข้าพุท หายใจออกโธ มันบ่ลมหายใจกับพุทโธ พุทโธรัวอยู่หั่น จักว่าล่ะ มันตายในพุทโธ ตายในคำบริกรรมอันใดอันหนึ่ง มันก็ไปสวรรค์ จักว่าล่ะ ถ้าตายในลมมันฮอดไปอนาคามีอยู่ตั๊ว จักว่าล่ะ ดีบ่ดีอรหันต์เลย แต่สำหรับคนที่มีทุนอยู่แล้ว คือเฮาสั่งสมของเฮาไว้แล้วนี่ เฮาฟังอยู่นี่แหม เฮายอมรับมันนั่นแหละ แต่ว่าเฮายังเฮ็ดบ่ทันได้อยู่ จักว่าล่ะ เฮาปล่อยวางบ่ทันได้ แต่ว่าเฮายอมรับอยู่ สัมมาทิฏฐินี่เห็นตามความเป็นจริงว่าเกิดมานี่บ่จีรังยั่งยืน เป็นทุกข์นำร่างกายนี่เนาะ สุดท้ายร่างกายนี่ก็ต้องตายดับเนาะ ต้องแตกสลายทำลาย อนิจจังทุกขังอนัตตาเนาะนี่ ร่างกายบ่เป็นของเฮา เฮายอมรับ รูปเวทนาสัญญาสังขารวิญญาณ เฮายอมรับ บายว่าบาดสิตายจริงๆนั่นเนาะ มันบ่มีหม่องแล่นคว้านั่นคว้านี่ มันบ่มีเด้ จักว่าล่ะ มันไปบ่เป็นแล้ว ร่างกายนี่เบิดแรงเบิดกำลังสิบืนไปแล้วเด้บาดนี้ มันเหลือแต่ความเจ็บความปวด ตอนนั้นก็รวมเข้าสู่ลมหายใจ พวกนี้ ว่าสิตายจริงๆนะ มันสิตายอยู่กับลม บางคนได้อรหันต์ บางคนได้อนาคามี ใช่ป่ะนี่ นั่นแหละ บาดนี้ถึงคนที่บ่ได้อันนั้นอันนี้ ไปบำเพ็ญต่อเอาข้างหน้า ข้างบน เข้าใจบ่ล่ะ เทวดานั่นน่ะ บรรลุธรรมข้างบนนั่นง่ายกว่าคนอีกเด้ แต่ว่าต้องได้เริ่มจากการเป็นมนุษย์ซะก่อน เข้าใจบ่นี่ เฮาต้องสั่งสมไว้ ต้องกูบ่บรรลุหยังละ เข้าใจบ่ แต่ว่าสมมุติคนผู้นี้สมาทานศีลไว้ ตอนก่อนที่หลับ เข้าใจบ่ เสือกตายซ้ำก็ไปสวรรค์ นี่ คนสมาทานศีลเป็นมันต้องฟังธรรมล่ะ เห็นบ่ล่ะ พวกเจ้าก็ไปต่อเอาข้างบนตั๊ว บางคนก็บ่สมาทานก็ซ่างกูบาดนี่ แต่ว่าทั้งเป็นศีลในโต พุทโธ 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 รัว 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 หลับไหลตายไปเลย ไปสวรรค์ บางคนก็หัดสวดมนต์ท่องบทนั้นบทนี้ หลับไปสวรรค์ ไปต่อเอาข้างบน เรียกว่าล่ะ สำหรับคนที่ทรงฌานเจริญฌาน ที่มีฌาน มีอาการปีติเป็นเครื่องยืนยันว่าเป็นผู้ทรงฌานเจริญฌาน ไปพรหมโลกทั้งนั้น อยากบ่ละบาด ไปพรหมโลก อายุมันยืนกว่าเด้ อย่างต่ำอายุ 1 กัป จักบ่ละบาด นี่แหละเป็นหยังคือให้ทุกคนเล่นอันนั้นเล่นอันนี้อยู่เรื่อย ล้วนแล้วแต่เอาอาการปีติมาเป็นเครื่องแสดง มาเป็นเครื่องเฮ็ดให้เฮารู้สึกโตได้ จักบ่นี่ เฮ็ดดูเข้าดูเข้านะ ไปพรหมโลก แม้นเฮาสิบ่บรรลุ แต่ว่าเฮาตกค้างตามสวรรค์ชั้นต่างๆ ตามพรหมโลกต่างๆ สามารถที่สิบรรลุได้ จักบ่ล่ะ การได้ยินได้ฟังธรรมต่างๆ เฮามีอยู่แล้วนี่ เรียกว่าสุตตมยปัญญาทรงจำ ตอนนี้อาจจะบ่รู้แจ้งแทงตลอดด้วยความเข้าใจในความหมายมันเป็นอย่างดีได้ เข้าใจบ่ แต่ว่าขึ้นไปพุ้นแล้ว มันเป็นภาษาใจได้บัดนี้ มันรู้แจ้งแทงตลอด หนึ่ง ใคร่ครวญพิจารณาด้วยตนเอง สามารถบรรลุก่อนที่เบิดอายุขัย ในสวรรค์ชั้นนั้น ในพรหมโลกชั้นนั้น นี่จักว่านี่ นั่นแหละ อันตรานิปริชายีนี่ พวกนี้ก็ลาไป บางคนถ้าบ่บรรลุนี่ก็ อุทธังคโตโส เลื่อนขั้นจากสวรรค์ชั้นนี้ไปสู่ชั้น 2 ชั้น 3 4 5 6 7 8 ไหลขึ้นบนไปเรื่อยเด้ จักบ่ล่ะ นั่นแหละ อุปาหจะปรินิพพายี ขึ้นไป บางคนก็ไหลขึ้นไป แล้วก็บรรลุเอาเองไปเลยข้างบนก็มี นี่ค่อยๆเลื่อนขั้นขึ้นไป นี่พวกฟังอยู่นี่เด้อ พุ้นละ เฮ้ย เว้าปานนี้ เว้าบาลีซ้ำ หามึงสิเข้าใจหยังบุเนาะ แต่อีห่ามึงนี่เครียดโลด นั่นด่าอีกแล้ว ว่าเด้เนาะ จอบ ถ้าจะจับผิดกูนี่ล่ะ นั่นแหล้ว จึงบอกว่าเน้นฟังไว้เถอะ ล้วนแล้วตั้งแต่เป็นแสงสว่างไปในภายภาคหน้า หรือทำให้เกิดแก้ปัญหาไปในภายภาคหน้านะ เป็นปัญญา เจ้าสิไปเกิดสวรรค์ชั้นใดก็ซ่าง หนึ่ง บรรลุด้วยการใคร่ครวญพิจารณาด้วยตนเอง สอง บรรลุด้วยการสนทนาธรรม หมู่เทวดากับเทวดาคุยกัน คือเฮาคนกับคนคุยกันเดี๋ยวนี้ สามารถบรรลุได้ เห็นบ่นั่น สาม มีภิกษุผู้ทรงฤทธิ์ขึ้นไปแสดง เห็นบ่นี่ จักลาวสิไปแสดงยามใดแล้ว แล้วแต่อารมณ์เพิ่นเด้อันนั้น แต่เพิ่นบ่มีอารมณ์ดอก บางทีก็พระโพธิสัตว์แสดง แล้วแต่เพิ่นสิไปโปรดเอาไผเด้ อันนี้มีอารมณ์อยู่ โอ้ คิดฮอดอันนั้นเด้ ก็ไปก็มี จักว่าล่ะ สี่ ถ้าท่านศาสนาของพระพุทธเจ้าองค์ใดองค์หนึ่ง ปั๊วเดียวเลยอันนั้น เพิ่นแสดงธรรม เพิ่นแสดงธรรมจักกัปปวัตตนสูตร บรรลุธรรมประมาณไม่ได้ อยากบ่ล่ะ ถ้าผู้ใดไปตกค้างอยู่ท่านพระศรีอริยะเมตไตรย บรรลุข้างบนเลย เข้าใจบ่ล่ะ นั่นแล้ว แม้อยากไปก็ไป แม้ไม่อยากไปก็ไม่ต้องไป เข้าใจบ่ล่ะ โอ้ กูยังอยากเกิดอีกอยู่ กูอยู่ก่อน ก็แล้วแต่มึงหั่น โอ้ กูคิดอยากเป็นผัวเป็นเมียกันอีกอยู่ เนาะ พอเล็กน้อย สัญญากันไว้ เราจะรักกันชั่วนิรันดร์ ยายเล็กอยู่ไสเนาะ พอเล็กน้อยอยู่ไสเนาะ เห็นบ่ ลงไปแม่งใหม่อยู่พุ้น บ่แม่นเด้ ข้อยสิลงไปซ้ำเด้แบบนั้น รู้จักบ่ล่ะ เบิ่งกันนะ กูคือศูนย์ แต่กูคือเว้าเบิดเปลือก ปิ้นใส่ให้แล้ว เอามา เอาค้อนอีมุยมา ตะกี้เอาอีปิก เอาขวานอยู่เด้ บัดนี้บ่เอา มันตายเร็ว มันขาดเร็วโพด เอาค้อนอีมุย เฮ็ดเป็นลูกกลมๆ คือลูกนิมิตนี่ เนาะ แต่สิเอาด้ามสุบใส่ ตีปูเอา ปูเอาอยู่หั่นเลย บัดนี้หนักกว่าเก่าอีก นั่นแหละ เป็นหยังคือให้ทุกคนฟังธรรม เป็นหยังแนะนำมาตั้งแต่เริ่มก่อนที่สินอนนั่นนะ พากันสมาทานศีลเอาเอง เจ้าสิอาชีพใดก็ซ่าง ทำได้ทั้งนั้น เข้าใจบ่ เจตนาเตรัตน์ ตั้งใจรักษาด้วยตนเอง ในขณะที่นอน เนี่ย นอนไปแล้วมันบ่เฮ็ดหยังหรอกแหม แล้วก็ขอไว้พร้อม แล้วก็เลิกไปนำ เข้าใจบ่ จนกว่าข้าพเจ้าจะตื่นนอนแล้วเลิกกันตั๊ว ห่าลางคนมีอาชีพฆ่างัว ฆ่าควาย ฆ่าเป็ด ฆ่าไก่ คนมีอาชีพหาปูหาปลา แม่นบ่ล่ะ พวกลงทะเลจังซี้ มึงสิบ่นอนบ่วะ ก่อนนอน นอนกลางเว็นก็ซ่าง ตมก็สมาทานเอา เขาให้กูนอน 3 ชั่วโมง กูสมาทานเอา 3 ชั่วโมง มันก็เป็นศีล 3 ชั่วโมงตั๊วเนาะ แต่ว่าล่ะ นี่ อันที่สอง ภาวนาไปพร้อม พุทโธ พุทโธ นะ ภาวนาไปพร้อม แต่ว่าที่สำคัญอีกอันหนึ่ง นี่ อันนี้สำคัญมากสุดๆ เข้าใจบ่ล่ะ มีเฉพาะพระรัตนตรัยเป็นที่พึ่งเท่านั้น เข้าใจบ่นี่ เฮาบ่เชื่อไผนอกจากพระพุทธเจ้า เฮาเชื่อพระธรรม เฮาระลึกนึกถึงคุณของพระสงฆ์ พระสงฆ์องค์นั้นก็น้อม ต้องเอาธรรมมาจากพระพุทธเจ้าจังซี้นะ มีสามอย่างเท่านี้นะ แม่นเจ้าสิบ่ว่าหยังก็ซ่าง แต่ไปสวรรค์คือเก่า อันนี้ เป็นโจรอยู่ก็ซ่าง ไปสวรรค์คือเก่า สแต็กเหล้าอยู่ก็ซ่าง ไปสวรรค์คือเก่า เข้าใจบ่ล่ะ เดี๋ยวก็สิว่านั่นอีกละบาดนี้ ว่าซ่างแม่งว่า เทวดาเต่าทองมันก็เมาเหล้าตายตั๊ว มันไปสวรรค์ แม่นบ่ซั่น แต่หมาแท้ๆ มันก็ยังไปสวรรค์ได้แหม โคสกะเทพบุตรเป็นหมาตั๊วเนาะ เมติกะมันนั่น กบเด้นั่น ปลาดุกมันนั่น โอ้ย เอาหลายโพด ย้านคนพวกนี้อาย เยอะอยู่เด้ ค้างคาว 500 พุ้นแหม แม่นบ่ซั่น นี่ให้แนวทางแต่ละคนนำไปคิดนะ เฮ็ดบ่เฮ็ดก็ซ่างเด้ บ่ได้งึดเด้ บ่แม่นข่อยเนาะ ข่อยบ่ได้เป็นข่อยพวกเจ้าเด้ ข่อยนี่แทนตัวซื่อๆ เด้เนาะ เว้นแต่ศีลเด้ จะเอาข่อยบ่กาเด้ ข่อยเป็นทาส สมน้ำหน้า นั่นแหละ ข่อยตัวนั้นแปลว่าทาส บ่ตัดสิน หรือเจ้าเป็นเจ้านายบ่ บ่แม่นนะ ถามมันสิหูสั่นสะว่องขึ้น กิ้งตาใส่แล้วแม่นโลด นั่นแหละ สมาทานศีลด้วยตนเอง บริกรรมภาวนาไปนำ แต่ที่สำคัญหนึ่งอย่างว่านั่นแหละ พุทธธรรมสงฆ์อย่างเดียว อย่าไปเอาอย่างอื่น อย่าไปเชื่อเรื่องผีสางนางไม้เทวดา สิ่งศักดิ์สิทธิ์ หยุด ฤกษ์งามยามดี ดูดวงดูเดิง แก้เคราะห์สะเดาะกรรม หยุดเลิก บ่ให้มีเลย นี่ แต่คนเฮ็ดจังซี่ได้ มันเป็นหยังสิบ่ภาวนาเดี๋ยวนี้ แม่นบ่ล่ะ คนฟังขนาดนี้ได้ คนถือจังซี่ได้ มันต้องมีรักษาศีลเป็นบางช่วงบางตอน มันต้องมีคำบริกรรมภาวนาบางช่วงบางตอน หรือมันต้องภาวนาเป็นบางช่วงบางตอน ตัวปานนี่แหละแหม แม่นบ่ล่ะ บาดนี้มันก็ต้องมีการทรงฌานได้คือกันตั๊ว หลายอาชีพอยู่เด้ล่ะ มาเฮ็ดนำเฮานี่ เขาก็ทรงฌานเป็นอยู่เด้ล่ะ ที่บอกว่าผู้ใดทรงฌานเจริญฌาน จับจุดอุณาโลมได้เป็นบางช่วงบางขณะ แม้เพียงแค่จักเอาจัก 2-3 วินาทีนี่นะ ในมื้อนั้น แม่นพวกเจ้าตายระหว่างใดก็ช่างเถอะ แม่นบ่คิดถึงองค์ฌานก็ซ่าง พวกเจ้าไปพรหมโลกคือเก่า นี่แหม อยากว่าล่ะ แล้วก็กล่าวว่าเป็นผู้ไม่ห่างจากฌาน แม้นเขาตายด้วยหลงลืมสติ สติบ่นึกถึงองค์ฌาน บ่นึกถึงลมหายใจ เขาก็ยังไปจุติที่พรหมโลก ตายแล้วก็เคลื่อนที่ไปพรหมโลกพู้นน่ะ เข้าใจบ่ล่ะบาดนี้ โอ้ย เว้าคักปานนี้เลยเว้ย อิหยังก็เลยเนาะ เป็นคนได้คักคือหยัง นั่นล่ะ นี่พอเข้าใจแล้วบ่ คนที่ฟังธรรม คนที่ภาวนา คนที่อิหยังก็ว่าไป ว่าหนึ่ง ถ้าเฮาได้ฟังธรรมไปนำนี่ นั่นแหละ สุตตมยปัญญา ย่อมทำให้ปัญญาเกิดขึ้น ถ้าไปตกค้างอยู่ในสวรรค์ชั้นใดชั้นหนึ่ง บรรลุด้วยตนเอง ด้วยการใคร่ครวญพิจารณา รู้แจ้งแทงตลอด ทำความเห็นให้ตรงกับธรรมคำสอนที่ตัวเองทรงจำมา แล้วก็เห็นตามความจริงก็ละความนั้นได้ สอง สนทนาธรรมตามการโดยหมู่เทพบรรพสัตว์ทั้งหลาย สาม ภิกษุผู้ทรงฤทธิ์ หรือโพธิสัตว์ขึ้นไปแสดงธรรม สี่ ถ้าท่านศาสนาของพระพุทธเจ้าองค์ใดองค์หนึ่ง แสดงธรรมจักรกัปปวัตนสูตร บรรลุได้นะ ถึงขณะนั้นเลื่อนขั้นขึ้นไปอีก แม่นบ่บรรลุก็ดี จักบ่ ห้า เมื่อพระศาสดาไปทรงจำพรรษาอยู่ดาวดึงส์ เพิ่นไปโปรดเอาพุทธมารดาของเพิ่นนี่ ห้าพุ้น ลืมเว้า เห็นบ่ เมื่อเพิ่นแสดงพระธาตุคาถา บรรลุอรหันต์เท่านี้ อนาคาเท่านี้ โสดาเท่านี้ และได้พระรัตนตรัยเท่านี้ เมื่อเพิ่นแสดงคาถาวัตถุ บรรลุอรหันต์เท่านี้ เท่านี้ เท่านี้ แสดงนี่ 7 วันมั่ง 15 วันมั่ง แสดงนี่ 3 วันมั่ง 4 วัน 5 วันมั่ง บรรลุเป็นขั้นเป็นตอนเป็นตอนไป แม่นบ่ล่ะ มหาสติปัฏฐานบัดนี้ เป็นบทสุดท้ายในอภิธรรมเจ็ดนั่น แม่นบ่ล่ะ บรรลุประมาณไม่ได้ เบิ่งดูนะ นั่นแล้ว มีแต่แนวไปทางสูงทางดีๆ เด้เนาะ เป็นตาฟังคือหยังนี่เด้ นั่นเดี๋ยวแนะนำให้ นั่นแหละ แล้วก็มีคำถามว่า จะให้อุทิศบุญจังไรถึงจะถึง หรือว่าเป็นไปตามเจตนา ถ้าพวกเจ้าทรงฌานเจริญฌานเป็นแล้ว เพียงแค่ปฐมฌานเด้อ สำหรับคนถาม จื่อเอาเด้อ เวลาเฮาให้ทานนี่ พวกนี้เฮ็ดเป็นอยู่แล้ว เข้าใจบ่ พวกที่ใส่บาตร ใส่บาตรนี่ให้ทานมื้อนี้ พวกมาจังหันมื้อนี้ก็ตาม ให้ทานหยังก็ซ่าง ทรงฌานปุ๊บ จับจุดอุณาโลมขึ้นมาปั๊บ นึกเลย ขอผลทานบุญกุศลกรรมดีของเที่ยวกับสามนี้ ถ้าจอมเพาะเจาะจงก็ไปเฉพาะผู้เดียวเลย ก็จะบัดนี้ อันนี้ไปด้วยความบริสุทธิ์เลย อาศัยกำลังฌาน อาศัยกำลังปีติ เป็นเครื่องส่ง ส่งได้ดีพร้อม เฮ็ดเป็นบ่ล่ะพวกนี้ นั่นแหละ หน่วงๆ บนหัวก็ช่าง กลางหน้าผากก็ตาม หน้าอกก็ช่าง เพียงแค่ปฐมฌาน ปฐมะมันต้องมีคำนึก แม่นบ่ล่ะ เอาอาการปีติเนี่ยมาเป็นเครื่องยืนยันว่าเป็นผู้ทรงฌานเจริญฌาน บัดนี้เฮาถอยลงมา ทีแรกเฮาอาจสิอยู่ฌานสอง มีแต่ปีติอย่างเดียว ปีติสุขเอกัคคตาอย่างเดียว บัดนี้เฮาถอยลงมา คำว่าถอยคือมีคำนึก ใส่บาตร สุดบาตรปุ๊บ ขอผลทานบุญกุศลกรรมดีข้าพเจ้าทำจงถึงแด่ ฮิปโปจื่อไว้เด้อ จงถึงแด่ตัดสิน อย่าได้พบกันอีกเลยเด้อบัดนี้ ซึ่งเป็นกูนายคักกันทีเด้อ ฮิปโป มึงอย่ามาพ้อกูอีกเด้อ บักห่านี่เด้อ กูจะเป็นนายมึงคัก มึงสั่นแล้ว อุทิศตรงเจาะจง เข้าใจบ่ นี่หมายถึงว่าคนผู้เดียว ถ้าอยากกระจายกับสรรพสัตว์ทั้งหลายไม่มีที่สุด ไม่มีวันทุกหมู่เหล่าบรรดามี หรือเฮาเน้นเฉพาะเจาะจงในสองสามคน สี่ห้าคน เฮาก็เอิ้นชื่อเขานั่นแหละ แต่บ่ล่ะ เฮ็ดจั่งใดมันสิไปได้สูงสุด คำถามนี้ก็เลยตอบให้ว่า ทรงฌาน จับอาการปีติปุ๊บแล้วนึก จักบ่ล่ะ ในขณะที่ใส่นึกไปเลยก็ได้ ของตกบาตรปั๊ก บุญนี้ถึงแด่ บุญนี้ถึงแด่ ถึงแด่ ถึงแด่ไปเลย นั่นแหละ อาศัยกำลังจิตของตัวเองที่มันว่างเป็นกลาง มันเป็นหยังคือกลางได้ เพราะปีตินั่นแหละเป็นกลางให้ มันสิบ่มีความโลภ มันสิบ่ขอ เข้าใจบ่ ผู้ใดฟังหลวงพ่อสิเข้าใจแล้วล่ะว่า ทำบุญทำทานใดก็ซ่าง พวกเจ้าอย่าไปขอ ความโลภพวกเจ้าตัดผลมันไปแล้ว เข้าใจบ่ เฮ็ดจั่งใดมันสิ ผลทานตัวนั้นมันสิไปหาคนที่เฮาอุทิศให้พ่อให้แม่ให้ผู้นั้นผู้นี้เว้าไป แต่ว่าลืมนึกได้ว่า สาธุ โอ้ย ผู้ข้าร่ำ ผู้ข้ารวย ถูกหวยลอตเตอรี่รางวัลที่เท่านั้นเท่านี้ ถ้าผู้ข้าถูกลอตเตอรี่จั่งซั้นจั่งซี้ สิมาสร้างให้ดอกหลวงพ่อ เนาะ ห้วย ถ้ากูฮู้จัก กูสิบอกมึงบ่ โอ้ กูก็ซื้อเอาเองโลดแหละเนาะ กูก็สร้างเอาเองก็ได้ตั๊ว กูไปถ่าสูเฮ็ดหยัง กูก็เอาเบิดหั่นแหล้วเนาะ นั่นแหละจั่งว่า จำเอาเด้อ เครื่องเล่นในกีฬาสมาธิ ฝึกหัดกำลังสมาธิ ฝึกหัดเพื่อให้เกิดกุศล ทรงอารมณ์อันเป็นกุศล ให้สมาธิให้เกิดจิตตั้งมั่น และใช้กำลังนั้นประหัตประหารกิเลสตัวเองได้ จากว่านี่เป็นเครื่องเล่น ก็ตั้งแต่ตอนแรกก็บอกแล้ว สำหรับคำถามของยายที่มาจากอันบางลำพูนแหม ก็ตอบแล้วเด้อ มันจื่อบ่ได้เว้ย มันก็จื่อเอาแต่แนวเดียว หนองบัวลำภูเนาะ โอ้ย เอามันเด็กกระซังดอกวันผู้คือกันแหละวะ ก็ตอบแล้ว สำหรับคนที่ถามว่า อุทิศบุญแบบใดจั่งสิถึงตรง จั่งซี้ก็ทรงฌานในการอุทิศ อาการปีติเกิดหน่วงๆ อยู่นี่ อยู่หัวก็ตาม อยู่หน้าผากก็ตาม อุทิศเลย เจาะจงไปซื่อไผก็ว่า พวกเจ้าสิให้ไผไปได้ทั้งนั้น แต่การทำบุญที่คนทั้งหลายเข้าใจผิดโดยประเพณีนะ ก็สิเอาเว้าแม่งไปหลายๆ โลด เซาอยากฟังแล้วบ่พวกนี้ เฮ้ย ขอเสียงหน่อย ถ้าอยากให้เว้าก็สิเว้า บ่อยากเว้าหนีเด้นี่ นี่แหละ ทำบุญตามประเพณี อย่างพ่อแม่ตาย ปู่ย่าตายายตายแล้ว 5 ปี 6 ปี 10 ปีก็แล้วแต่ บัดนี้ กว่าสิรวบรวมเงินกันเข้ามาเพื่อสิออก ค่าอาหาร ค่าเหล้า ค่าจ้างหนังหมอลำ ค่าจ้างเครื่องละเล่น มหรสพงานต่างๆ การทำเช่นนั้นไม่ได้บุญเลย แล้วก็บ่ได้ผลทาน ผลบุญ ผลกุศลหยังบ่อาจสามารถสิเกิดขึ้นได้ เพราะว่าเฮาทำผิดแล้ว เอาชีวิตของบุคคลผู้อื่น รู้จักบ่นี่ ฆ่างัวสองสามโต ฆ่าควายผู้มีแหน่ หรือฆ่าหมู ฆ่าเป็ด ฆ่าไก่ หอยแครง แมลงภู่ มีเบิดซุมื้อนี่ แม่นบ่ หอยแครง แมลงภู่พร้อมเด้ เอา มันจั่งสิบ่แม่น ฮอดปลาหมึกกุ้ง นั่นแหละ ถ้ากระทำเช่นนั้น บ่มีทางว่าสิได้ ปู่ย่าตายายพ่อแม่เฮาที่เฮาอุทิศออกไป หนึ่ง พวกเจ้าผิดเถียงกันยิงยางยิงยาง แต่เริ่มประชุมกันแล้วว่าสิผู้นั้นออกเท่านั้น ผู้นี้ออกเท่านี้ สอง พวกเจ้าจัดหาเหล้า ไปเซ็นออกจากทางร้านมาซะก่อนเนาะ แล้วงานจั่งจ่ายเขา นี่บ่เป็นบุญ เข้าใจบ่นี่ สาม พวกเจ้าจัดฆ่างัวฆ่าควายแล้ว ไปเอาพวกนั้นไป ไปเอาทิดมีมา ไปเอาทิดบุญมา เอาจานนั้นจานนี้มาคั่วงัว งัว ควาย หมู หรือปลาดุก ปลานิล เต็มลึงตึงถืด พวกเจ้าลงมือฆ่าเอง สังหารเอง พวกเจ้าสั่ง เข้าใจบ่ล่ะ นี่ก็บ่ได้แล้ว สัตว์ทั้งหลายเหล่านี้มันไปเอาส่วนของมันเอง เข้าใจบ่ล่ะ บ่ได้ ถ้าพวกเจ้าอยากให้พ่อให้แม่ปู่ย่าตายายพวกเจ้าได้บุญ พวกเจ้าเฮ็ดผู้เดียวเลยก็ได้ ถ้าเป็นบ่รวมโตกันก็ดี เข้าใจบ่ ไปเลยในวัดต่างๆ นั่น ไปเลยวัดกรรมฐานนั่นแหละ รู้จักบ่ล่ะ ของทานพวกเจ้าก็บริสุทธิ์ บ่ว่าสิเป็นอาหารนี่ เฮาบ่ได้ไปสั่งฆ่า แต่ว่าเฮาเอาเนื้อมาเฮ็ดได้ แต่เฮาไปซื้อเอาโลด ที่โรงฆ่าสัตว์ที่เขาเฮ็ดไว้แล้ว เห็นไหม จักบ่ล่ะ ถ้ามีการเนื้อ เป็นหมู เป็นงัว เป็นหยังก็แล้วแต่ ที่เขาคั่วไว้แล้วน่ะ เอามาเฮ็ด ข้าวหม้อแกงหม้อก็ตาม หรือพวกเจ้าสิทานผ้า เป็นบาตร เป็นผ้า เป็นบริขารแปดของพระ หรือเครื่องอำนวยความสะดวกต่างๆ ที่มี ที่อยากเฮ็ด หรืออยากไปสร้างกุฏิวิหาร หรือร่วมสร้างขี้ดินธรณีสงฆ์หมู่นี้ก็แล้วแต่ ไปเลยพุ้น วัดกรรมฐานพุ้น เขียนเลย ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำนี้ จงถึงแด่คุณแม่ หรือคุณพ่อ หรือผู้ใดก็บรรจุ ชื่อเน้นชื่อลงไปก็ได้ แม่นบ่ล่ะ นั่นแล้ว เขียนไปเพิ่นทั้งอ่านดอก เฮาบ่ได้กังวลในการทำมาหา ในการหาอยู่หากิน รับแขกรับคน เฮาบ่ได้กังวลในมหรสพครบงาน เอาตามความเป็นจริงโลด หน้างานไผก็เลย ตีกันบ่ลึงตึงถืดอยู่เด็กน้อยนั่นเนาะ ยุ่งยากนำเสิร์ฟเหล้าเสิร์ฟยา เสิร์ฟเบียร์ ยุ่งยากนำแม่ครัวก็ลักน้ำปลาผงชูรส พ่อครัวก็ลักเอาเนื้อสันเนื้อหยังไปแหน่ บางเทื่อก็บีบักใหญ่พกบีนหาย มีอีหลี เป็นจั่งซี้ บ่แม่นเด้อนี่ อันนี้เฮา โอ้ย สบายใจ ให้มั่นใจเด้ ไปถวายเพิ่นเลย นิมนต์เพิ่นมาโลด ถวายสังฆทาน แม่นเพิ่นมารับผู้เดียว เพิ่นก็เอาผู้เดียวดอก พระสายปฏิบัติ รู้จักว่านี่ เน้นพระปฏิบัติ มันจั่งมั่นใจ นอกนั้นพวกเจ้าสิบ่มั่นใจ นั่นแหละ เรียกว่า เขาเจ้าก็บริสุทธิ์กว่ากันก็แล้วกันนะ เห็นบ่ล่ะ นั่นแหละ บ่จักว่ากัน เลี้ยงตนเขา เดี๋ยวสิบ่มีผู้ใดไปให้เขากินเนาะ เอาหลวงพ่ออินถวายนี่ เอา ขนเข้าโรงครัวโลด แต่เป็นอาหารก็เลย เห็นบ่ ตาสินทรัพย์มื้อนี้ หรือไผก็แล้วแต่ที่เพิ่นเขาเจ้าฝึกหัดปฏิบัติ หลวงตาเยือนมื้อนี้ หลวงพ่อปราโมทย์ หลวงพ่อสุชาติ หลวงพ่อคันชิต แม่นบ่ หลวงพ่อหยังก็ว่าไป หลวงปู่บุญมา คัมภีรธัมโมนี่ เฮ็ดไปตั๊ว เขียนเลย เขียนในหั่นแหละ แม่นเพิ่นสิรับผู้เดียวก็ซ่าง หรือมีตัวแทนสงฆ์มารับก็ตาม บ่ต้องไปกล่าวหยังก็ตาม พี้อยู่ในใจเฮา ว่าเฮาสิทำบุญหาผู้นั้น ผู้นั้น ผู้นั้น มันอยู่ในความใจเฮาเด้ แม่นบ่ เข้าครัวไปเลย ถ้าเป็นเงิน ก็องค์ใดองค์หนึ่งมารับเอา เขาเจ้ารับ เขาเจ้าอ่านดอก หลวงปู่น้อย หลวงปู่น้อย มื้อนี้ ห้วยลิ้น มื้อนี้ก็ไป เพิ่นอ่านดอก ขอเทพเทวดาทั้งหลาย มารับเอาสมดุลนี่ เพิ่นเว้าไปดอก เพิ่นก็เว้าของเพิ่นดอก นั่นแหละ ไปโลด หลวงปู่น้อย โอ้ย ทุรกันดารคือหยังตอนนั้นน่ะ ไฟฟ้าก็บ่มี แต่ละโตนคือหยัง ทางก็บ่สะดวก ขี่มอไซค์วิบากไปเด้อ นั่นแหละ ไป เขียนไว้โลด เขียนคำที่เจ้าของ ที่จริงมันไปแต่เริ่มในใจเฮาคิดเอาเด้ แม่นบ่ล่ะ อันนั้นเป็นแค่พิธีมันซื่อๆเด้ หรือบ่มั่นใจเลยอยากเขียนเลยอยากเว้าซื่อๆ แม่นบ่ล่ะ นั่นแหละ เฮาตั้งใจแล้วว่าเฮาสิไปทำบุญหาคุณแม่ คุณพ่อ คุณตา คุณยายใดก็แล้วแต่ หรือผู้ตายนั่น ไปถึงแม่นเพิ่นรับแล้ว มันก็ไปของมันเอง โดยบ่กล่าวคำใดจักคำก็ซ่าง ไปคือเก่า เข้าใจบ่เนี่ย แม่นเฮาสิบ่เว้าจักคำว่าให้ผู้นั้นผู้นี้โดยปากเฮาออก แต่ว่าในใจเฮาสื่อไปถึงแล้ว เข้าใจบ่นี่ นั่นแหละ เฮ็ดแบบนั้นง่ายที่สุดเลย บ่ได้กังวลเร่าร้อน บ่ได้ยุ่งยาก ไปหาดอกไม้ผู้ละคู่ เทียนอันหนึ่ง นั่งตอบหมอบตอบขา เฮือนนั่นเฮือนนี่เนาะ พ่อกับแม่เจ้าของ ญาติเจ้าของแท้ๆ เฮ็ดเอาโลดแหม สิไปเอิ้นเฮ็ดหยัง หาลางเทื่อไปเอิ้น โอ้ย เอิ้นดีบ่ล่ะ มันบ่ถืกกันเด้ ว่าไดเนาะ เอิ้นแม่งอยู่บ่เฮือนนั่น คือว่าเด้ กูซังมัน ทางลูกเต้าผิดกัน พ่อแม่อาจจะเบิด ไปโลดเป็นหยังเดี๋ยวนี้ ว่าเด้เนาะ ทางนี้บ่อยากไปเด้ แต่ว่าฝืนพ่อแม่บ่ได้ หรือฝืนปู่ย่าตายายบ่ได้ ก็นั่งเว้าไป ทั้งถือไม้ไปไล่หมานำเนาะ เอาอีหลีเด้ ลางเทื่อเฮือนนั่นก็เป็นตาซังหมา ปล่อยมาก็บ่ไล่เฮา บ่ให้เฮาอีก กูซังมัน ผู้สิมาหากู กูก็เลยทำท่าบ่เส บ่ไล่หมาก็มีเด้ นั่นแหล้ว แต่ทำท่าเว้ากันน่ะ นั่งลงได้บัดนี้ก็เว้า อันวันที่เท่านี้ เขาค่อยสิเฮ็ดบุญอันนั้นอันนี้เด้อ ว่าเด้ เออ ว่าเด้ อีหลีนั่นแหล้ว บ่ต้องไปเลย โอ้ย พ่อเฮาแม่เฮาผู้เดียว เฮาเฮ็ดผู้เดียวก็ได้ตั๊ว แม่นบ่ซั่น ไผสิเฮ็ดบ่เฮ็ดก็ซ่างตั๊ว หรือผู้ใดอยากจัดงานก็ปล่อยมันจัดติ มันกล้าจัดอยู่บ่ เนาะ แม่นบ่ จั่งซี้ คือปู่ไหวตายนี่ปล่อยถิ่มโลด ลาวเฮ็ดเอาเองของลาวอยู่ดอก เอ้า มันเป็นจั่งซี้บ่แม่นเดี๋ยวนี้เนาะ แล้วก็ภาวนาของลาวเป็นอยู่ บ่ตกต่ำก็แล้วกันนา นั่นแหล้ว ของฟังอยู่เดี๋ยวนี้แหม ซุมื้อซุมื้อก็ด่าอยู่แหม กินข้าวแซ่บบ่ แซ่บคักโลด นั่นแหล้ว ก็สิเป็นหยัง แต่ว่าเฮาก็เฮ็ดเป็นธรรมดา เป็นการระลึกนึกถึงบุญคุณของบุคคลที่มีคุณ ทำคุณให้ละแก่เราไว้ในกาลก่อน อันนี้เป็นธรรมดา ต้องมี คนเฮาเสียสละของภายนอกได้แล้ว ก็ต้องเสียสละของภายในเป็น เข้าใจบ่ล่ะ จาคะ แปลว่าสละออก โดยไม่หวังสิ่งใดตอบแทน เข้าใจบ่นี่ นั่นแหละ สำหรับคนที่เฮ็ดบุญหาพ่อหาแม่นั่นนี่ ฟังเอาเด้อ ไปพิจารณาเอาเด้อ พ่อกับแม่เจ้าของแท้ๆ สิไปถ่าหมู่เฮ็ดหยังเนาะ บาดยามอยากได้เงินเพิ่นนั่นนะ คือแล่นไป คือบ่ชวนหมู่ แม่นบ่ซั่น คนเฮาสิคิดถึงพ่อถึงแม่ คิดถึงยามบ่มีเงิน คิดถึงยามเจ้าของทุกข์ อยากให้เพิ่นบำรุงสุขให้คืนมา เพราะหยัง อยากไปยืมเงิน ที่สวนเจ้าก็มีตั๊ว เจ้าเอาเข้าธนาคารให้ข้อยบ่ได้บ่ เด้ เนาะ เป็นจั่งซี้บ่แม่นวะ บ่ได้คิดฮอดเด้ ยามเจ้าของมี ยามเจ้าของสนุกสนานเฮฮา เข้าผับเข้าบาร์ ไปหาอยู่หากินหม่องหั้นหม่องนี้ ไปเที่ยวทะเล ไปเที่ยวห้าง ไปเที่ยวสถานที่ท่องเที่ยวต่างๆ บ่คิดฮอดพ่อฮอดแม่ดอก ไปกับลูกกับเมียเจ้าของเนาะ บาดเงินบ่มีแล้วคิดฮอดเด้ คิดฮอดพ่อแม่นั่นน่ะ คือบ่ชวนญาติไปยืมนำกันแหน่เนาะ แม่นบ่จั่งซี้ ว่าบ่ ปะเฮาไปยืมเงินอีพ่ออีแม่เฮานำกัน บ่ชวนเด้ ลอยไป ย้านตั้งแต่ได้นำกัน ย้านแต่ผู้ใดได้ลื่น แม่นบ่ซั่น เป็นหยังสิบ่แม่นความจริงแนวมื้อนี้ บัดนี้ถ้าผู้หนึ่งฮู้ว่า อันกูเอานาไปจำให้อีนั่นละตั๊ว สูนให้กันซ้ำ เคียดให้กันซ้ำ มึงนี่ไปลอยเอาเนาะ เนาะ แม่นบ่ล่ะ เฮ้ย อีห่ามึงเอ้ย ว่าได้ตั้งแต่แต่ของก็อยากได้ บัดนี้เว้ากัน สูนเฮ็ดจั่งใดเฮา มันไถ่ได้ บัดนี้นาอันแบ่งกันเฮ็ดกิน แต่ว่าบ่ทันได้แบ่งเป็นใบโฉนดเนาะ ย้านบ่ได้ ผิดเถียงกันบ่ลึงถึงทืดไปแล้ว แม่นบ่ซั่น บัดนี้สิทำบุญหาพ่อหาแม่ ก็เถียงกันคือกันนั่นแหละ แบบนั้นแหละ มึงได้หลาย มึงอันนั่นตัว มึงอยู่กับเพิ่น มึงเลี้ยง มึงได้หลาย งัวมึงก็ได้หลาย ควายมึงก็ได้หลาย สวนมึงก็มี ว่าเด้ เอ้า ก็อันพูดเพิ่นเนาะ ก็กูเอาตัว ว่าเด้ เถียงกัน โอ้ย จั่งซั่นแหล้ว ก็สิทำบุญกันล่ะ ชิงกัน คือให้ผู้นั้นออกหลาย ดันให้ผู้อันนั้นออกหลายเด้ เนาะ จะไปคิดยาก พ่อเฮาแม่เฮาแท้ๆ เฮ็ดแม่งผู้เดียวก็ได้ตัว แม่นบ่ซั่น สมัยตะกี้เพิ่นสิเฮ็ดหยัง เข้าทัพพีเดียวก็ไปถึงได้แหม ผ้าผืนเดียวก็ถึงได้ เข้าทัพพีเดียวก็ถึงได้ นั่นแหล้ว บ่ได้ไปจัดงานแบบนี้เด้ล่ะ แต่ผู้มีแหน่เขาเจ้าก็นิมนต์พระสงฆ์องค์เจ้าไปฉันในเฮือน มีคือกันตะกี้ อนาถปิณฑะเศรษฐีนิมนต์พุทธเจ้าไปฉัน อุทิศบุญให้กับญาติ พระเจ้าพิมพิสารนี่ผู้เพิ่นมี แม่นบ่ล่ะ เปรตญาติของเพิ่นเองพุ้น แต่สมัยพระพุทธเจ้ากากุพุ้นน่ะ สี่พระพุทธเจ้าเอาโลด เห็นบ่ล่ะ พามาสร้างวัดคือจั่งซี้แหละ จื่อไว้เด้อ ไผก็ดี มึงลอยไปสแต็กเหล้าดีๆ โลด ไผก็ตาม ลอยไปสแต็กเหล้าแน่นั่นนี่แน่บ่ดีนั่นน่ะ มันสิเป็น บ่ต่างกันเด้กับเปรตญาติพระเจ้าพิมพิสาร มันพาสร้างวัดเด้ ไสนั้นเพิ่นเป็นหัวหน้าพาเฮ็ดนั่นบ่ล่ะ ลูกน้องบริวารก็หยิบกินเอาเองมั่ง เสื่อง ตะกี้ก็มี เสื่องเมือเฮือน พวกแม่ครัว ทำท่าเอิ้นอัน บักนั้นมันเอิ้นหลานมาเอาแน่ เอิ้นลูกมาเอาแน่ กำเทื่อก็ว่าอันพ่อสูแม่สูไปเอิ้นเอากันเด้ เป็นเปรตมาจนเฒ่าเดี๋ยวนี้แหละ นั่นแหล้ว คือพระเจ้าพิมพิสาร เพิ่นก็นิมนต์พระพุทธเจ้าไปฉันอยู่ในวังเพิ่นเองหั่นน่ะ แล้วเพิ่นก็ขอ ยัง อิทังเม ญาตินัง สุขิโต โหตุ ญาตโย ขอผลทานบุญกุศลกรรมดีที่ข้าทำนี้จงถึงแด่ญาติของข้าพเจ้า จักว่าล่ะ สวยงามขึ้นมาแล้ว แต่ว่าบ่มีเสื้อผ้าใส่ มื้อที่สองก็เอาอีก ก็ถวายผ้า นุ่งผ้าแล้วบ่มีหม่องอยู่ มื้อที่สามก็ถวายอีก เลยเฮ็ดอันวัดเวฬุวันให้เลยบัดนี้ เข้าใจบ่ล่ะ นั่นแหละ จั่งครบสมบูรณ์ดี จั่งไปสวรรค์ได้ ห้วย สี่พระพุทธเจ้าเด้อ พวกเจ้านับดีๆ เด้อ มันจั่งกลับ มันจักกลับ จักบ่ล่ะนะ จักกลับ จักกัน จักนั่นแหละ จักสิอสงไขยก็บ่รู้ล่ะ อันเป็นเปรตอยู่หั่น ผู้ใดมาเฮ็ดนำเฮานี่ ลอยไปกินเหล้า ลอยนั่นลอยนี่เมือ ระวังดีๆ มันคือเปรต เปรตพระเจ้าใหญ่เด้บัด เปรตญาติพระเจ้าใหญ่เนาะ บ่แม่นพระเจ้าพิมพิสารเด้ พระเจ้าพิมพิสารไปนิพพานแล้ว เรียกว่าล่ะ เพิ่นจบแล้วเด้ ชาติสุดท้ายของเพิ่นมาเกิดเป็นนี่ พระหยังล่ะ วชิรญาณวโรรสนั่นแหละ นั่นแหละชาติสุดท้าย เห็นบ่นี่ เพิ่นส่งพระโพธิสัตว์องค์นั้นให้พ้นภัยซะก่อน พระโพธิสัตว์ หลวงพ่ออันฟ้าฮ้องหั่นนะ จักบ่ล่ะ หลวงพ่อฟ้าฮ้องคือไผ ตาสินคิดออกบ่ เอ้า นักบุญใหญ่แห่งล้านนานั่นนะ ครูบาศรีวิชัยนั่นแหละ จั่งซั้นแหละ นั่นแหละ เขาเจ้าส่งต่อกันตั๊ว เคยมีกรรมเกี่ยวกัน อุดหนุนกัน จั่งซั้นแหละ เหมือนกันแหละ เคยมีกรรมต่อกันกับพระศรีอริยะเมตไตร ถ้าเอาศพพระมหากัสสปะเผาใส่ฝ่ามือนะ แล้วก็สิเกิดเป็นแผลเป็นได้บัดนี้ เจ็บได้บัดนี้ ซั้นตั๊ว นั่นแหละ มักย่องมักซองหลาย จักอวดจักอ้างว่าเจ้าของมีสร้างดีหลาย สมน้ำหน้าเนาะ โอ้ บ่มีผู้ใดกล้าว่าเขาเลย ไม่ว่าบ่มีเจตนามันได้เบิดนั่นแหละ นั่นแหละ ว่าเตือนจักบ่นี่ มักย่องมักซอง อีหลีนั่นแหล้ว จักอวดจักอ้าง ปากเปาะ หลวงตาว่า ปากเปาะ อยากอวดอยากอ้างเขา ว่าซั่น เขาก็เว้ามั่งคือกันนั่นแหละว่า นั่นแหละ จื่อเอาเด้อ ผู้ใดสิทำบุญหาญาติ ก็แนะนำแล้ว เฮ็ดง่ายๆ นี่ คือจั่งเอามื้อวันที่ 1 เฮาสิเฮ็ดผ้าป่าโบราณ รักษาประเพณีอันเป็นโบราณพุทธกาลเอาไว้ ให้เจ้าของเป็นผู้นำตัวเอง ผ้าแบบใดก็ได้ ผ้าผืนเดียวนั่นก็ได้ เป็นประธานแห่งตนเองแล้ว แล้วก็ เป็นผู้นำตนเองแล้ว บ่ต้องไปท่าผู้ใดว่าเป็นประธานผ้าป่าให้แหน่ เป็นรองกรรมการหรือกรรมการเป็นนั่นนี่ให้แหน่ บ่ ตัวเองเป็นผู้นำตัวเองเลย แล้วก็มาทำบุญอุทิศ อุทิศให้สรรพสัตว์ทั้งหลายโลด กว้างขวางเลย หรือพวกบุญทหารหาญทั้งหลาย พุ้นเด้ เฮาเฮ็ดมาแต่ไกลพุ้นเด้ บ่แม่นแค่นี้เด้ พวกทหารหาญทั้งหลาย แต่สมัยพระนเรศพุ้นเด้ พระเจ้าตาก ไล่มา ไล่มา ไล่มาจนฮอดทหารซุมื้อเด้ ใส่ในนามของว่าสยามเทวาธิราช มื้อนี้ เฮาเฮ็ดมาเรื่อยๆ ของเฮาอยู่แล้วล่ะ เฮ็ดผู้เดียวนี่ละ ไผบ่เฮ็ดก็ซ่างดอก เฮาก็ยังเฮ็ดมาเรื่อยๆ แล้วก็กระจัดกระจายออกไปสู่สรรพสัตว์ทั้งหลาย บ่ว่าสิเป็นผู้เขาอาฆาตเฮา แต่ให้เฮาอาฆาต เฮาบ่อาฆาตดอก หรือเอิ้นว่าเจ้ากรรมนายเวรนั่นน่ะ พวกนี้เฮ็ดมาตลอด สัตว์ทั้งหลายที่เฮากินนั่นน่ะ เข้าใจบ่ล่ะ อีพ่อใหญ่บัวเพิ่นว่า สแต็กเนื้อหนังเข้าไป มันเคยอุทิศบุญให้เขาบ่ ซั่น เอ้า ก็บ่แล้วว่ะ เอ้า เป็นหยังเพิ่นคือบ่บอก ก็ว่า เอ้า กูผิดติ ก็แม่นตั๊ว เจ้าของเป็นพ่อแม่นซั่นดอก คือเจ้าของอีกต่างหากเลยตัดสิน ทะลึ่งก็ยังไงเด้ กูผิดติ ก็แม่นตั๊ว เจ้าของเป็นพ่อ แล้วเบิดคำสิเว้า หัวน้ำตาแตก น้ำตาแตนออก เฮ้ย แต่สิด่ากันด่ากับของ คันสิว่าโคตรพ่อโคตรแม่มึงก็สิด่าเจ้าของ ด่าเจ้าของติ เคยว่าอยู่เด้ ด่าเจ้าของติ จั่งซั่นแหล้ว ลาวบ่มีแนวว่าดอก ลาวเบิดคำสิเว้า ลาว เฮ้ย กูอุกคัก กูสิเฮ็ดจั่งใดดีน้อ กับมัน ถ้าด่ากันด่า ด่ากู จั่งซั่นแหล้ว เป็นเรื่องตลกนะ สมาทาน